হ্যালো? হ্যালো? Hello? নমস্কার গিরিগিথানি, মোর নাং প্রভাস চন্দ্র সিংহ। মোর বাবার নাং চন্দ্রমোহন সিংহ। মোর ইমার নাং শচীরানী সিনহা। বারো মোর ঘর বাংলাদেশর মৌলভীবাজার জেলার ভানুগাছ পরগনার পিছর বাগবাড়ি গাঙে। তো করোনা ভাইরাসর এরে সময় এহানাত শ্রী চৈতন্য ভাগবত সংঘই যে থৌরাং আহান করেছি, থৌরাং অহানরে মি পইলা মি থাকাত জানাউরি, কারণ এরে অবসর সময় এহান তাঙি কাজে লাগানির যে চিন্তাহান করে পারিছি, এহান আসলে আমার সমাজর যে নলেজ শেয়ার করানির কাজে তাঙি যে উদ্যোগহান নিয়েছিগা, এহানরে মি থাকাত জানাউরি। অফিস খুলতই কতদিন বাদে, হাবি ব্যস্ত অইয়া পড়তাঙাইগা। হয়তো এসারে সময় ধরিয়া কথা হুনানির ইচ্ছা নাও থাইতই। তো এই সময়হান কাজে লাগানির কাজে মি শ্রী কৃষ্ণ চৈতন্য ভাগবত সংঘর হাবি অ্যাডমিন, হাবি সদস্যরে মি থাকাত জানাউরি। তো মোরে খানি বক্তব্য মাতানি মাতলাহানতে অ্যাডমিনর পক্ষত্ত মি আজি লাইভে আহিলু। তো হাবিরে ভক্তি কাত করুরি। আসলে কুরাংত করতুমি, কথা মাতানিরতে বপিয়া টপিক আছে। কুরাংত করতু আসলে। মি আজি বক্তব্যর শুরুতেই, বক্তব্যর পইলাই মি শ্রদ্ধালো মি স্মরণ করুরি আমার জাতর কাজে যেতাই জীবন উৎসর্গ করে গেছিগা, যেতাই পুল্লাপ জীবন এহান দিয়া গেছিগা, মি ঔ গিরিগিথানির তানুরে আজি মি স্মরণ করুরি, শ্রদ্ধালো মি স্মরণ করুরি। আমার জাতর পথপ্রদর্শক প্রাণপুরুষ গোকুলানন্দ গীতিস্বামী, ভাষা শহীদ সুদেষ্ণা সিনহা, রাজনীতিবিদ বিমল সিংহ, ডাঙরিয়া গবেষক অজা কালীপ্রসাদ সিংহ, কবি শিরোমণি অজা ব্রজেন্দ্র কুমার সিংহ, ইতিহাসবিদ মহেন্দ্র কুমার সিংহ, নীলসেনা অজা, কালেসেনা অজা গুরু বিপিন সিং, সেনারিক রাজকুমার রাম সিং, হুনামতি সহ আমার আন্দোলনের যে, 1971 সালে বাংলাদেশের আন্দোলনের যেতাই যুদ্ধ করিয়া লামের স্বাধীন করে গেছিগা, যেতা দৌইছি, ঔ লালফামি সিপাহী ঔতারেও মি আজি স্মরণ করুরি। শ্রী গিরীন্দ্র মোহন সিংহ, বারো আর আর যেতা মানু এই সমাজর কাজে কাম করে গেছিগা, মি তাঙর হাব্বির চরণে মি হমা কাত করুরি। মি আসলে আজি কতগো টপিকন, কতহান বিষয়ন মি আলোচনা করতৌ। পয়েন্ট ওয়ারি, মি পইলাকা যে বিষয়হান মি আলোচনা করানি চাউরি, ঔহান ইলতা বাংলাদেশের প্রেক্ষাপট, বাংলাদেশের ইতিহাস, সাহিত্য, সংস্কৃতি। তার পিছে মি আমার জাতর বিভিন্ন যে বিষয় বা সমস্যা আছে, ঔতানৌ আখানি আলোচনা করতৌ আজি। যেহেতু মি বাংলাদেশর ক্ষুদ্র নৃতাত্ত্বিক জনগোষ্ঠীর যে institute, cultural institute, Manipuri ললিতকলা একাডেমিগত চাকরি করুরি হানতে মি পইলাই মণিপুরী ললিতকলা একাডেমিগনো খানি উতারতৌ। এর পিছে মি মোর সমাজর অন্যান্য আর আর যে বিষয় আছে, অতাত মি যিতৌগা। গিরিথানি, মানে ঠিকমতো সাউন্ড বা লাইভহান অর কিনা আসলে মি অনুমান করে নুৱারুরি। তো দেহুরি কমেন্টস তে আহিল। তো ঠিকমতো অর কিনা আসলে আগই যদি মোরে মাতে দিলে, কমেন্টসে মাতে দিলে, মি অ্যাডমিন গিরকনকিরে মি অনুরোধ করুরি, কমেন্টসে মাতে দিলে যে ঠিকই আহের কিনা সাউন্ড বা লাইভহান, মি আসলে স্বস্তি ফিল করতৌ। তো পইলাই মণিপুরী ললিতকলা একাডেমিগনো মি খানি অতারতৌ। আমার বাংলাদেশে সরকারি গভর্নমেন্ট যে সাতগো যে ক্ষুদ্র নৃগোষ্ঠীর হুরকাং জাতর কাজে যে সাতগো কালচারাল ইনস্টিটিউট করে দিয়াছে, অতার হাদিত মণিপুরী ললিতকলা একাডেমি এগো আগো, এগোত মি গবেষণা কর্মকর্তা পদে চাকুরি করুরি। এগো প্রতিষ্ঠা পেইলতা 1976 সালে। এগোর প্রতিষ্ঠা পানার পিছেদে ডাঙর ইতিহাস আহান আছে। মূলত মণিপুরী ললিতকলা একাডেমি আমার জাতর মানুর আন্দোলনর ফসলহান। মি ঔ গিরকনকিরেও আজি শ্রদ্ধালো মি স্মরণ করুরি। আমার সমাজর ডাঙরিয়া নেতা শ্রী দীননাথ সিংহ ওজা, তার নেতৃত্বে সুরেন্দ্র চ্যাটার্জি, হরিমোহন সিংহ, নন্দেশ্বর সিংহ, বলরাম সিংহ সহ মণি চ্যাটার্জি, আরাকৌ মানু মণিপুরী কৃষ্টি সংস্কৃতি, মণিপুরীর যে সাংস্কৃতিক আর আর যে উপাদান আছে, এতারে কিসারে উন্নয়ন বা সংরক্ষণ করানি, ঔ চিন্তানো তানু সরকারর লগে বয়া, য়ারি দিয়া, বুঝা পারিয়া, এই সরকারে যেপা হারপেইল যে মণিপুরী কৃষ্টি সংস্কৃতি ওই ক্লাসিক সংস্কৃতিহানরে ঙাল করানির কাজে এসারে তাঙর দাবিহান ঠিক আছে। ঔহাত সরকারে এরে প্রতিষ্ঠান এহান হংকরে দিল 1976-এ। প্রতিষ্ঠান এহান হংকরিয়া পইলাই প্রতিষ্ঠান এহাত পরিচালকগ ইসিলগ নৃত্যগুরু রামকান্ত সিংহ। সময়হাত এই প্রতিষ্ঠান এহাত বিষ্ণুপ্রিয়া মণিপুরীর লগে মেইতেইও এহাত আসিলা, তানুও চাকরি করলা। পিছে 1985-র পরপরই বিভিন্ন অন্তর্দ্বন্দ্বের কারণে আসলে মেইতেই প্রতিষ্ঠান এহাত্ত এক প্রকার নুকুলিয়া গেলাগা। এর পিছনে অনেক কারণ আছে। তো যাই হোক, প্রতিষ্ঠান এহান ওপাগা 1976-এর পরে লোকাল গভর্নমেন্টে, জেলা পরিষদের আন্ডারেই চলিল। চলিয়া দীর্ঘদিন থাইতে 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 রামকান্ত সিংহ বালিগাঁওর তা পরিচালক আছিল। তার পিছে আহিল পরিচালক হিসেবে শ্রী রসমোহন সিংহ ওজা। রসমোহন সিংহ ওজা এই দীর্ঘদিন পরিচালনা করিয়া গেলগা। তার পিছে 1998 সালর দিকে সরকারে এরে প্রতিষ্ঠান এহার উন্নয়নর কাজে বিল্ডিং আগো হংকরানিত আত দিল। বিল্ডিংগো হংকরিয়া লমিয়া 2003-এ আমি এরে প্রতিষ্ঠান এহাত আমি নিয়োগ পেইলাং। 2003-এ মি জয়েন করিসুগো। এর পিছে 2006 সালে সরকারে উন্নয়ন খাতে এই প্রতিষ্ঠান এহানরে ট্রান্সফার করলো। বারো পিছে পিছে 2010 সালে রাজস্ব খাতে প্রতিষ্ঠান এহান গেলগা। 2010-এর ক্ষুদ্র নৃগোষ্ঠীর যে প্রতিষ্ঠান আইন 2010, অহান আইনহান পাস ইল জাতীয় সংসদে। পাস ইয়া এই সাতগো যে হুরকাং জাতর যে কালচারাল ইনস্টিটিউট, এতা সরকারর রাজস্ব খাতে, ফুল্লি রাজস্ব খাতে হমিলগা। মণিপুরী ললিতকলা একাডেমি এগো সম্পূর্ণ সরকারি প্রতিষ্ঠান আহান। এগর প্রতিষ্ঠান এহানে আমার সমাজর কৃষ্টি সংস্কৃতি উন্নয়ন, চর্চা, সংরক্ষণ সহ আরাকউ নানান দিকে তা কাম করিয়া যারগা। বর্তমানে সরকারে 18 কোটি টাকা দিয়া আমার প্রতিষ্ঠান এহাত বিল্ডিং আগো করে দের, ডাঙর চারতলা বিল্ডিং আগো। বিল্ডিং আগো ইলে আমি ডাঙর করে মিউজিয়াম আগো করে পারতাঙাই, লাইব্রেরি আছে, লাইব্রেরি করানির সুযোগ আছে, রেস্ট হাউস আছে, বারো ডরমিটরি আছে, এসারে আরাকউ সুযোগ সুবিধা সম্পন্ন আধুনিক বিল্ডিং আগো সরকারে করে দের, প্রায় কাজ লমানির পথে। তো এগো ইলে আমার কৃষ্টি সংস্কৃতির ডেভেলপমেন্টে বপিয়ে কাজে লাগতই। আমি বিভিন্ন আন্তর্জাতিক মানের প্রোগ্রাম, আন্তর্জাতিক মানের সেমিনার, সিম্পোজিয়াম বা উৎসব আমি করে পারতাঙাই। মানু আয়া থা পারতাই, ভারত বাংলার মানু তিলুয়া আমি প্রোগ্রাম করে পারতাঙাই। ভগবানে বাঁচিয়া থদেক। তো প্রতিষ্ঠান এহাত বর্তমানে মূলত আমার মানু এই এহাত, বিষ্ণুপ্রিয়া মণিপুরী এই মূলত এহাত হাবি ম্যাক্সিমাম চাকরিজীবী। মোর লগে আছি যেমন প্রশিক্ষক হিসাবে যে পাঁচগো আছি, পাঁচহান ডিপার্টমেন্টে, আপনার আছে চিন্তাও, কবি বারো নাট্য নির্দেশক, নাট্যকার শুভাশিস সিনহা, তা নাটক বিভাগের দায়িত্বে আছে। অজিত সিংহ, তা নৃত্য, মণিপুরী বা আধুনিক নৃত্যের দায়িত্বে আছে। ডাকুলা অজা ধীরেন সিংহ, তা মণিপুরী মৃদঙ্গ বারো তবলা বাদ্যযন্ত্রের দায়িত্বে আছে। বিধান সিংহ, শ্রী বিধান সিংহ তা মণিপুরী সঙ্গীত, পালাগান বা মণিপুরী সঙ্গীত যে বিভাগর দায়িত্ব আছে, বারো আধুনিক গান, এলার দায়িত্বে আছে বাংলা, মণিপুরী সহ আধুনিক যে সঙ্গীত বিভাগ, ওহর দায়িত্বে আছে ক্লাসিক সহ, সুতপা সিনহা, তেই মোর গরর গিথানকগ। তো এসারে আমি আমার সমাজর মানু এহাত কাম করিয়া যারাঙ্গা। গিরিথানি হাদিয়া দি রিজিউম দেখা দের, হাদিয়া দি যার দরুন আসলে সমস্যা অর সার, মি হার না পাউরি, সমস্যা অর কিনা একটু মোরে মাতে দিবা। তো এগর মূলত কামতে পাঁচহান যে ডিপার্টমেন্ট আছে, এ পাঁচহান ডিপার্টমেন্টে নিয়মিত ক্লাস চলের। এহাত হুদ্দা মণিপুরী নাবে, মণিপুরী আমার মানুর লগে, বিষ্ণুপ্রিয়া মণিপুরীর লগে ছাত্র ছাত্রী, আপনার আছে, এই চা বাগানর শ্রমিক আছি, এরপরে গারো, তিপিরা, সাঁওতাল, বাঙালি, সহ এর হিন্দু মুসলিম হাবি, ধর্ম বর্ণ নির্বিশেষে হাবি ছাত্রছাত্রীর কাজে আমার প্রতিষ্ঠান এহান উন্মুক্ত। যেহেতু সরকারি প্রতিষ্ঠানহান, মেইতেইও ছাত্রছাত্রী হিসেবে আছি, মেইতেই জনগোষ্ঠীর সহ। তো নিয়মিত ক্লাস বাদেও বিভিন্ন প্রকাশনা আছে, গবেষণা বা প্রকাশনা আছে, সেমিনার অর, গোলটেবিল বৈঠক অর, সমাজের বিভিন্ন উৎসব যে পার্বণ আছে, ওতা আমি পালন কররাং। এরপরে রাষ্ট্রীয় যে উৎসব অনুষ্ঠান, ওতাও পালন কররাং। এর পিছে প্রতি বছর বাৎসরিক বাজেটে তৈরি বাৎসরিক প্রশিক্ষণ কর্মশালাহান থৌরাং কররাং। এন সরকারির কালচারাল মিনিস্ট্রির নির্দেশে, যেহেতু মণিপুরী ললিতকলা একাডেমি বাংলাদেশ সরকারর সংস্কৃতি বিষয়ক মন্ত্রণালয়ের অধীনে সংস্থাহান। তো এই বাৎসরিক কর্মশালা 12 থেকে 13হান বিষয়ে আমি প্রশিক্ষণ দেরাং। এই যে বিষয় মাতলু, পাঁচহান বিষয় যে মাতলু, নাটক, সঙ্গীত, মণিপুরী সঙ্গীত, নৃত্য, বাদ্যযন্ত্র, এই যে পাঁচহান বিষয় বাদেও আমি আমার সমাজর সংস্কৃতির যে আর আর যে উপাদান আছে, ওতাও আমি কররাং, যেমন মণিপুরী ভাষা ও বর্ণলিপি, এরপরে মণিপুরী প্রথা, মণ্ডপ প্রথা বা মণ্ডলী বিচার, এসে সাবজেক্ট আহানও আমি থসি প্রশিক্ষণর। বারো রথর এলা, জয়দেবর এলা, হোলি, মণিপুরী পালাগান, এসাদে আরাকউ বিষয় মোট 12-13হার মতো আমি প্রশিক্ষণ দেরাং, যেতা প্রশিক্ষণার্থী অংশগ্রহণ করতারা বা যেতা প্রশিক্ষক অংশগ্রহণ, তানুর হাবিরে আমি সরকারিভাবে আমি সম্মানী প্রদান কররাং। তো এহান বাদেও বিভিন্ন প্রোগ্রামে অংশগ্রহণ করানির ফলে আমার শিল্পী, কলাকুশলী ওতাও তাঙি আর্থিকভাবে লাভবান ইতারা। বারো বিভিন্ন প্রজেক্টেও আমি যখন যারাঙ্গা, তখন প্রজেক্টে অংশগ্রহণকারী মানু ওতারেও আমি সম্মান কররাং। তো দিন দিন ভবিষ্যতে প্রতিষ্ঠান এহান আরাকউ ডাঙরিয়া যারগা, আরাকউ কাম করানির সুযোগ আছে, আমার সমস্যাও আছে। সমস্যা এতাত্ত নুকুলিয়া মুঙে আগুয়ানি লাগতই। হাবির পাংলাক থাইলে, সমাজর হাবির পাংলাক থাইলে আশা করি মণিপুরী ললিতকলা একাডেমির কর্মকাণ্ড আরাকউ বাড়তই। আমার আরাকউ ভবিষ্যৎ পরিকল্পনা আমার তা কতহান আছে, যেহান সরকারর লগে আলোচনা চলের, এর মধ্যে আহান ইলতে আমার সমাজর যে জ্ঞানী যে ডাকুলা ইশালপা পণ্ডিত আছি, যেতা বয়স ইলা, যেতা আসলে বয়সের বারে নুজ্জ ইছি, তাঙরে আমি এই মণিপুরী ললিতকলা একাডেমিত্ত যদি সম্মানী ভাতাহান দিয়া পাররাং, ও তাইলে তাঙর এই বয়সে তাঙি আসলে জীবনহান নির্বাহ করতে খুব নুঙি করে করে পারতাই। ও চিন্তাহান আমি সরকারর আলাপ চলের। বারো নিয়মিত যেতা প্রফেশনাল যে শিল্পী, যেতারেনো একাডেমিগো কাজ করের, প্রোগ্রাম, উৎসব, অনুষ্ঠান করের, ও নিয়মিত শিল্পীরে কম করিয়া ইলেও সম্মানীহান আমি থনার আলোচনা প্রস্তাব সরকাররাং দিয়াছি। এর পিছে আমার মণিপুরীর যে শহীদ ইছি, বীর মুক্তিযোদ্ধা সহ, ও শহীদ ওতার নিংসিঙে আমি মণিপুরী ললিতকলা একাডেমি চত্বরে আমি স্মৃতিস্তম্ভ আগো করানির ইচ্ছা আছে, যাতে আমার শহীদ এতার নাং এতা বা তাঙর কর্মকাণ্ড এতা ভবিষ্যৎ প্রজন্মে যাতে হারপিতারা, ও চিন্তাহানও চলের, প্রস্তাব অলরেডি আমি দিলাং। তো এসারে আরাকউ নিয়ামপারা প্রস্তাব আছে, ভবিষ্যৎ পরিকল্পনা আছে। আমার তাতর যে যে ঐতিহ্যহান আছে, তাতর তাঁতি তারে কিসাদে করিয়া আরাকৌ চাংখল করানি, তাঙরে আরাকৌ আর্থিকভাবে পাংলাক করানি, ও চিন্তাহানও চলের। তাতর উপর ট্রেনিং চিন্তা ভাবনা আছে। তার পিছে আমার যে বাঁশ বেত শিল্পহান আছে, আসলে এই এহান এপাগা বুনানির মানু নেই, বাস্তবতাহান। আগে আমি ঘরে ঘরে দেখলাং যে আসলে আমার ঘরেও আমার বপাই, আমার জেঠাই এতা বুনলো। কিন্তু এপাগা গাঙঘরেদে আসলে তাপু, পেনি, দাম, লং, এই যে বাঁশ বাহানো যেতা আমি হংকররাং, এরে মানু এতা আসলে বা নেই অইতারাগা, দুগো আগো আছি। এরে বিষয়তাও আমি তাঙরে কিসারে করিয়া আনিয়া ট্রেনিং দেওয়ানি, তানো সেমিনার করানি, এরে শিল্পহান কিসারে রক্ষা করানি আসলে। এহানও চিন্তা ভাবনার মধ্যে আছে। আর তাঁতর ক্ষেত্রে যেহান মাতলু, তাঁত শিল্পগরে আমি আধুনিক মেশিনলো কিসারে করিয়া আমি কম সময়ে ফুতি বুলিয়া আমি মার্কেটে দিয়া বেথানি পাররাং বা তাঁতি উতারে আরাকৌ কিসারে পাংলাক করে পাররাং। তাতনো ডাঙর চিন্তাহান আছে। কারণ আপনার হাবিও হারপাসো যে তাঁত শিল্পহান আসলে আমার ফুতি বুলানি শিল্পহান। এবাকা ফুতি বুলানি কম অইতারাগা, নুয়া নিঙল বা পুরী জেলে উতা আসলে লেরিকে দেইয়া বিভিন্ন চাকরিত গিয়া তাঙি তাঁতে ফুতি বুলানি আসলে কম যারগা। বাস্তবতাহান যেহান, এহান ভারতও বাংলাদেশেও মনে অর। তো শৌতারে, আমি যদি জেলা শৌতারে যদি তাঁতর উপর ট্রেনিং দিয়া তাঙরে প্রক্রিয়াহান, তাঁত বুলানি যে প্রক্রিয়াহান যদি আমি হিকাতে পাররাং, লেরিক তামকরতারা হাবি শৌরে, হাবিরে নোয়ারলেও মেজরিটি জেলা শৌরে আমি যদি হিকাতে পাররাং, তাইলে এহান আমার ভবিষ্যতে আমার তাঁত শিল্পহানে ধরিয়া থনার ডাঙর ফ্যাক্টর হিসাবে কাম করতই। তো ওসারে চিন্তা ভাবনা আমারতা আছে। যাই হোক, মণিপুরী ললিত কলা একাডেমি মূলত সমাজর কৃষ্টি সংস্কৃতি উন্নয়ন সংরক্ষণর কাজে কাম করের, করিয়া যারগা। ভবিষ্যৎ দিনে আপনার হাবিরে নিয়া, সমাজর হাবিরে নিয়া কাম করতই। কাউরেও আমি দূরে না করেছি, আমি মেইতেইরেও আমি আমার বিভিন্ন প্রজেক্ট, বিভিন্ন উন্নয়ন কর্মকাণ্ডে থনা চারাং, তানু আইতারা। আসলে যেতা আমার সাথে লিবারেল মাইন্ডের মেইতেই, ওতা আইতারা, ওতার কোনো সমস্যা নেই। তো যেহেতু ললিত কলা একাডেমি সরকারি প্রতিষ্ঠানহান, আমি বিষ্ণুপ্রিয়াই মূলত চাকরি কররাং, বারো বিষ্ণুপ্রিয়া মণিপুরী এগো লিড দেরাং, এহান আমার হারৌপার বিষয় এহান। এখনো তানুর মনঃক্ষুণ্ণতা আছে মেইতেইর ভিতরেও। যাই হোক, ওতা আস্তে আস্তে দূর অইতই। গিরিগিথানি, এই পর্যায়ে আমি ললিত কলা একাডেমির গর যে খানি আলোচনা করলু, এই পর্যায়ে আমি জানা চাউরিতা, বাংলাদেশের মণিপুরীর, আমার বিষ্ণুপ্রিয়া মণিপুরী বা মেইতেই বা পাঙাল বা মণিপুরীর অবস্থান, ইতিহাসহান কিসারে এই লামে তাই লাম লইলাঙ্গা, আমার সংস্কৃতি বা আমার কি কি সমস্যা, আমার সাহিত্য, আমার আন্দোলন, এতানো খানি মি এই টপিকহানো খানি উতারতৌ। বাংলাদেশ এহান ভারতর পুরা বুকগত, চতুর্দিকে ভারত, ভারতর বুকগত হুরকাং রাষ্ট্র আহান। এহাত মুঘল, পাঠান, তারপরে পাকিস্তানি শাসন করে গেছেগাহান, ব্রিটিশ। মূলত বাংলাদেশে আমি কিসাদে আইলাং? আসলে ও কথাতা খানি মাততৌ, আর পিছে পিছে মি যিতৌগা আগইতৌ। এরে বাংলাদেশে আইছি, এহান আসলে কথাহান এসাদে বর্তমানর কথাহান। এহান অতীতের মি যদি কথা ধরুরি, 1750-এর দশকেত্ত ধরি 1800 শতকের 30র দশক পেয়া এই সময় এহার মাঝে আমার ইমাল্লা মণিপুর বেলিয়া আমার মানু বিভিন্ন কারণে ভারত, বার্মা, আর বিভিন্ন লামে লামলো আছি। ঔ সময় বাংলাদেশ এহান প্রতিষ্ঠিত নাইছে। নুকুলিয়া 1750-এর দিকে বিভিন্ন, মানে রাজপরিবারের অন্তর্দ্বন্দ্ব, মেইতেই খানি ইস্যু আছে, এইসব কারণে আমার মানু কিন্তু ইমাল্লাম মণিপুরেত্ত নুকুলানি করেছি। হাবিত্ত গিয়া ডাঙর করে নুকুল্লাগাতা বার্মিজর যে আক্রমণ 1819ত্ত 1826, এই 7 ইয়ার্স যে ডিভাস্টেশন মাত্তারা, ঔ খেন্তামে আমার বিষ্ণুপ্রিয়া মণিপুরী হুদ্দা নাবে, মেইতেই, এই তিন সম্প্রদায়ের মানু মণিপুর ইমাল্লাম বেলিয়া আমি আসাম, ত্রিপুরার নানান লামে আইয়া, নানান ফামে আইয়া আমি লামলইলাঙ্গা। সময়হাত বাংলাদেশর এরে সিলেট বিভাগর চারিগো যে জেলা এপাগা, সুনামগঞ্জ, সিলেট আসিলতা আসামর আন্ডারে, বারো মৌলভীবাজার, হবিগঞ্জ আসিলতা ত্রিপুরার আন্ডারে। তো মূলত আমার মানু আহিয়া, আমার মানুর লগে মেইতেই এবং পাঙ্গাল আহিয়া লাম লইলাগাতা ত্রিপুরা আসামর এরে জাগাতা। আসাম ত্রিপুরার যে সময়র যে রাজা, মহারাজার সাথে মণিপুর রাজার সুসম্পর্ক আছিল বিধায় তানুর এরে রাজ্য এতাত আমারে ফামহান দিতে তানু কার্পণ্য না করেছি, দ্বিধাবোধ না করেছি, যেহেতু আমি নিরীহ জাতি আহান, ওতাইয়া সময়হাত আমার বাংলাদেশের, বিশেষ করে বাংলাদেশের যে সিলেট বিভাগর মানু, আমার বিষ্ণুপ্রিয়া মণিপুরী এতা মূলত জিরিবাম ইয়া নুকুলিয়া, কাছাড়, শিলচরিয়া, মেঘালয়া, যে রুটগো দে আইয়া হমাসিগা বাংলাদেশে, রুটগো মাতুরিতা, মেঘালয়া, বাংলাদেশর নেত্রকোনা ময়মনসিংহ যে বর্ডারগো, ওগো ক্রস করিয়া পয়লা হমাসিগাতা এই সুনামগঞ্জ জেলার চণ্ডীপুর এলাকা হেত পয়লা আমার মানু লাম লোয়াসিগা। চণ্ডীপুর লয়া আগত, চণ্ডীপুর লয়াত গিয়া আমার মানু পয়লা লাম লোয়াসিগা। আমি যেহান হারপারাং, 30র চুয়া মানুর আমার বিষ্ণুপ্রিয়া মণিপুরীর গাং চণ্ডীপুর লয়াত আছিল। 2,500-3 হাজার ফ্যামিলি আছিলা। ও চণ্ডীপুর লয়াত হমানির পিছে চণ্ডীপুর লয়াত তো তাপ্প তাপ্প আমার মানু এগদে আগুয়াছি, সিলেট, হবিগঞ্জ, মৌলভীবাজারর ওগদে। সিলেটে আইয়া গাংহান আকখান আমার বিষ্ণুপ্রিয়া মণিপুরীর এই মাসিমপুর শহরগর বুকগত, সুরমা নদীহার পারগত। এর পিছে আমার মানু হবিগঞ্জে গিয়াছিগা, হবিগঞ্জ জেলাত বিশগাঁও মাত্রা লয়া আগত। বিসান গাং আছিল বুলিয়া বিশগাঁও নামকরণ ইছে। তার পিছে আমার মানু ভানুগাছ পরগনার, মৌলভীবাজার জেলা ভানুগাছ পরগনার দিকে আগুয়াছি। ভানুগাছ পরগনাত পইলা আইয়া আমার মানু মাধবপুর, যে বর্তমান শিববাজার আমি মাতরাং, শিববাজারর, যেহান মি আমার বুড়াবুড়ির তথাত্ত যেহান হুনলু, য়ারি হুনলু, শিববাজারর শিব মন্দিরগর, বর্তমান যে শিব মন্দিরগর আছে, শিব মন্দিরগর পিছেদে হেনু সপাহান আছিল, ডাঙর হেনু সপাহান। ও হেনু সপিও হত কায়া আমার মানু তাইল কুরাং লাম লনা, ওহান তাঙি চেয়া লাম লোয়াছি। মাধবপুরে 14.5হান আমার মানুর গাং আছে। এর পিছে তিলকপুর, যেহান নগর মাতরাং, তিলকপুর, ডালুয়া, তারপরে ঘোড়ামারা, ভানুবিল, তারপরে মাংকেইমাং, তেতইগাঁও। আর আর গাঙে গিয়া শ্রীপুর, বালিগাঁও, আর আর গাঙে গিয়া আমার মানু লাম লসিগা। তো লাম লনার পিছে তানু আমার মানু এতাই এর যে জঙ্গল আছিল, বন জঙ্গল আছিল, তা সাফ করিয়া বাড়ি হংকরিছি, গর হংকরিছি, হাবিতা পাহুরিয়া তানুর যে পিছেদের যে ইতিহাস অহান, হিন লাকলার যে ইতিহাস অহান পাহুরিয়া হেত তা মণিপুরী নিজর জাতর যে কৃষ্টি সংস্কৃতি ওতারে লালন করিছি, ওতারে পালন করিছি, এহেত মাণ্ডপ মন্দির হংকরিছি, এহেত জিনা করিছি। মি যেহান পেইলু মোর বপারাংত যে বংশাবলীহান যে মি যেহান হুনলু, মি মোর বাবা চন্দ্রমোহন সিংহ, তার বাবা মাইসেনা সিংহ, মাইসেনা সিংহর বাবা শ্যাম্বা সিংহ, শ্যাম্বা সিংহর বাবা স্বরূপ সিংহ, স্বরূপ সিংহর বাবা ইলতাই যাদব সিংহ, যাদব সিংহর বাপকগো মণিপুরত আইছে বুলিয়া আমার বপাই য়ারি দিল। তো এহান আমার বংশাবলীহান, আমার গোত্র অঙ্গিরস্য, মূলত মৈরাং, আমি মৈরাং রাজ্যর মানু, হুরকাং হুরকাং যে রাজ্য আছিল মণিপুরে, অঙ্গিরস্য গোত্রগণ দরিয়া, সূত্র দরিয়া আগুইলে মৈরাং রাজ্যর মানু। তো এই যে লাম লনার পিছে পৈলাকার কোনো সমস্যা নেইছিল, মানু নুঙিয়া এলা গাঙেদে গরেদে লেকি বুলিয়া এলা দিয়া কীর্তন করিয়া নিজর কৃষ্টি সংস্কৃতি পাল করিয়া হংকরিয়া এসারে আসিলা। থানির পিছেদে প্রথম যে বিভিন্ন হয়তো ঘাত প্রতিঘাত ঙাকরিয়া থাইয়া যেহান ব্রিটিশ আমলে যেহান যে প্রথম আন্দোলনহান আমার মানুয়ে যেহান পেইলা, ওহান ইলতা ভানুবিল কৃষক প্রজা আন্দোলন। ভানুবিল কৃষক প্রজা আন্দোলন আমার মানুর, বাংলাদেশে আমার মানুর পয়লাকার আন্দোলনহান। সময় হেত টোটাল ভারতবর্ষে ইংরেজ শাসন করলা। তো ভারতর যে জাতীয় কংগ্রেস, ভারতত্ত ইংরেজ খেদানির কাজে সময় হেত ভারতর বিভিন্ন লয়াত আগেত্ত বিভিন্ন আন্দোলন চলিল ইংরেজর বিরুদ্ধে। তো এরে আন্দোলন হেনও মূলত জমিদারের বিরুদ্ধে, কিন্তু পিছেদে আসিলতা, আন্দোলনর সাথে জড়িত আসিলতা কিসারে ইংরেজরে খেদানি করে, কারণ জমিদার ওতা ইংরেজর কিন্তু শাসনে চললাতা। হানতে যার দরুন এরে আন্দোলনে কিন্তু কংগ্রেসও কিন্তু যোগ দিয়াছিলা। শ্রীহট্ট এলাকাত যেতা কংগ্রেস করলা, তানু এহেত জড়িত ইয়া মানুর সাথে একতাবদ্ধ ইয়া তাই কাম করলা। তো এরে যে কৃষক প্রজা আন্দোলনে আমার মানুর আতে জমিদার বাহিনী সম্পূর্ণরূপে পরাস্ত হইছে। তো মূলত আমার মানুর সাথে দ্বন্দ্বের যে মূল কারণহান, আমার মানুর সাথে মেইতেইও আছি, পাঙানও আছি। দ্বন্দ্বের মূল কারণহান তাই ট্যাক্স, খাজনা নিয়া। সহজ সরল মানু খাজনা নিয়া যেবা গণ্ডগোল ইল, যেবা অস্বীকার, খাজনা দিয়া তারা কিন্তু খাজনার নাপাসি বা অস্বীকার করানি এই জায়গা হেত্ত মূলত দ্বন্দ্বহান শুরু হইছে হান। পিছে দ্বন্দ্ব লাগতে লাগতে যে আমার যেতা নেতৃত্ব যেতা দিলা, বৈকুণ্ঠনাথ শর্মা, তার পিছে লীলাবতী শর্মা, দীর্ঘদিন এহান চলিল, 1930ত্ত 35 পর্যন্ত দীর্ঘদিন আন্দোলন চলিয়া গেলগা। এই আন্দোলনে শেষ পর্যন্ত ইংরেজর যেতাই থুয়াছিলা কাম করানির কাজে জমিদার, নায়েব, এই জমিদার এতা সম্পূর্ণরূপে পরাস্ত হইলা আমার মানুর আতে। পরাস্ত হইয়া, পরাস্ত অনার পিছেদে এই ভানুবিল মাটিত আয়া লামেছিলগাতা ভারতের তৎকালীন প্রধানমন্ত্রী জওহরলাল নেহেরু, এরপর তার জিলক ইন্দিরা গান্ধী, নিঙল শৌগ ইয়া এতা আইসিলি বুলিয়া আমি হুনলাং। তো আহোম মানুয়ে জওহরলাল নেহেরু বারো ইন্দিরা গান্ধীরে নুড়ি চাকরিয়া যতরে তানু, তো এরে আন্দোলন এহান আমার বাংলাদেশর মণিপুরীর কাজে ঐতিহ্য গাথা আহান, বীরত্ব গাথা আহান, এহান গৌরবময় অধ্যায় আহান। এহানরে পয়লা এহানরে তুলিয়া আনলতা লেরিকে, বাংলাদেশর মনীষী তুল্য সত্যেন সেন। এহার পিছে আমার সমাজর গবেষক ডক্টর রঞ্জিত সিংহ কাকাই এহান লেরিক আকারে তুলিয়া আনলো। তারে বপিয়া থাকা আনলে আমার মানুর যে ইতিহাসে আমার মানুয়ে হারপানি হিনপিলা অইস। তো এরে আন্দোলন এহান, এর ঐতিহ্য গাথা যে বীরত্বের যে গাথা আন্দোলন এহান, অসাদে লেরিকে উঠিয়া নাহাইছে, এহান দুঃখজনক বিষয় আহান। যে আন্দোলনহান ব্রিটিশ গভর্নমেন্টের সময় ইংল্যান্ডে হাউস অফ কমন্সে এই আন্দোলন এহান নিয়া তুমুল জোর তর্ক বিতর্ক করেছিলা, জোর উঠেছিলা। এই আন্দোলন এহান লেরিকে আরাকউ উঠিয়া আহান দরকার আছে, এহান আরাকউ গবেষণা করানি দরকার আছে। মি আমার গবেষক এতারে মি অনুরোধ করতৌ, এহান আরাকউ গবেষণা করানি, আরাকউ অউন্মোচিত বিষয় থা গেছেগা, এতারে কিসাদে করি আরাকউ আমি লেরিক আকারে আমি প্রকাশ করে পারোরাং, অহার কাজে আমার হতনা চালিয়ে যানা লাগতই। 1930-35-এর যে কৃষক প্রজা আন্দোলনের পিছে আহোম মানু যে যুদ্ধহাত অংশগ্রহণ করলা বা যে যুদ্ধ করিয়া শহীদ ইলা, ও আন্দোলনর নাঙহান ইলতা বাংলাদেশর স্বাধীনতা আন্দোলন বা মুক্তিযুদ্ধ। এহান 1971 সালে, আপনারা হারপাছো যে 1947-এ যেপাগা ব্রিটিশ বেলিয়া গেলাগা, বেলিয়া যানার পিছে ধর্মের ভিত্তিতে যে তাঙে যে ভারতবর্ষরে ভাগ করে দিলা, হিন্দুস্তান বারো পাকিস্তান, এ দুহান অংশ, এহান তানুর বপিয়া সুদূর প্রসার চিন্তাহান। যাই হোক, ভাগ করিয়া পাকিস্তানর ভাগে পড়িলতা বাংলাদেশ, পূর্ব পাকিস্তান নামে। তো পূর্ব পাকিস্তান 7-এত্ত উরি 26 বছর চুয়া, 1971-এ গিয়া, 1971-এ গিয়া, বাংলার মানু, বাঙালি সহ আর আর যে হুরকাং জাতিসত্তা আছি, তানু পাকিস্তান সরকাররাংত মুক্তি চেইলা। মুক্তি চেইতে গিয়া আসলে 1952-এর ভাষা আন্দোলন, এগো বীজগো কিন্তু। এই এরে বীজগোত্ত উরি পিছেদে 71হান আহিছে আমি মাতে পারোরাং। 1952-তে যে ভাষা আন্দোলনহান ইল, উর্দু রাষ্ট্রভাষা করানির বিরুদ্ধে বাঙালিয়ে যে ভাষা আন্দোলনহান করলা, অহাত অনেকগো শহীদ ইলা, অনেক বাঙালি। অহাত আমি রেকর্ডে পারাং আমার সমাজর গুড়ামারার যে মণি চ্যাটার্জি, আমি কালা এগা মাতুরাং, কালা বামুনগো। তা এগা গিরক এই ভাষা আন্দোলনে তার অংশগ্রহণ আছে বুলিয়া আমি হুনেছি। তো এই ভাষা আন্দোলন করানির পিছেদে আস্তে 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 বিভিন্ন প্রক্রিয়ায়, বিভিন্ন কারণে 1971-এর মুক্তিযুদ্ধ করানি বাধ্য হইলা এই দেশের, এই লামর মানু। 71-এ পশ্চিম পাকিস্তানের বিরুদ্ধে মূলত পূর্ব পাকিস্তানের মানুয়ে, বাংলার মানুয়ে যুদ্ধ করলা, যাত ভারতর সহায়তা আছিল, বারো আন্তর্জাতিক বিশ্বরতাও সহায়তা আছিল। প্রত্যক্ষ সহায়তা করলতা ভারত সরকারে, তৎকালীন ইন্দিরা গান্ধী প্রধানমন্ত্রী হিসাবে আছিলি গিথানক। তের প্রত্যক্ষ সহায়তায়, অস্ত্র, সৈন্য সহ নানান যুক্তি পরামর্শ, প্রত্যক্ষ সহায়তায় বারো শরণার্থী ভারতে আশ্রয় দিলা। এই প্রত্যক্ষ সহায়তায় বাংলাদেশ স্বাধীনতা পেল 16ই ডিসেম্বরে, দীর্ঘ 9 মাস রক্তক্ষয়ী সংগ্রাম আহান ইয়া গেলগা। তো এরে রক্তক্ষয়ী সংগ্রাম এহাত আমার মানু গরে বয়ে না থাসি, আমার মানু এই দেশ এহান স্বাধীন করানির কাজে বাঙালির সাথে কাঁধে কাঁধ মিলিয়ে আমার মানু কিন্তু স্বাধীনতা সংগ্রামে অংশগ্রহণ করেছি। নিয়ামপাড়া বাংলাদেশের যেতা ক্ষুদ্র নৃগোষ্ঠী আছি, ওতার মাঝে সবচেয়ে বেশি মুক্তিযোদ্ধা আছিতা আমার মানু। এহান আমার গৌরবর বিষয়। এহান সরকারও হারপাসি, আমার মানু ঝাঁপিয়া পড়িয়া, বাঙালির সাথে ঝাঁপিয়া পড়িয়া, এই মুক্তিযুদ্ধ করিয়া শেষ পর্যন্ত আমি স্বাধীন সার্বভৌম লাম আহান পেইলাং, দেশ আহান পেইলাং, মানচিত্র আগো পেইলাং বাংলাদেশ। আন্তর্জাতিক মহলে স্বীকৃতি দিলা। এর পিছে বাংলাদেশ জাতিসংঘের সদস্য রাষ্ট্র অইল। তো এহান 1930-35-এর ভানুবিল কৃষক প্রজা আন্দোলনের পিছে এহান আমার বাংলাদেশে আমার মানুর দ্বিতীয় আন্দোলনহান। আন্দোলন এহানও পৈলাকা লিখলতা আমার সমাজর যে অবদান মুক্তিযুদ্ধে, এহানও পৈলাকা লিখলতা ডক্টর রঞ্জিত সিংহ, গবেষক গিরক। গিরকে বাংলাদেশের স্বাধীনতা সংগ্রামে মণিপুরী সমাজ এই নাঙে লেরিক আহান লিখিয়া সরকাররাং তুলিয়া ধরল আমার সমাজর যে অবদান বা যে বীরত্বের যে কথা তুলিয়া ধরল। বর্তমানে এই লেরিক এহান সরকারর লিস্টেড লেরিকহান, তা কয়শ কপি তা এহান লইল। এহান আমার ডাঙর কাম আহান। এর পিছে মি যদি মাতানি চাউরি, 71-র, আচ্ছা, 71 একটু আগে যাঙ্গা। আমার মানু বাংলাদেশের যে চণ্ডীপুর, বিশগাঁও, বারো ভানুগাছ বেয়াত্ত অনেক মানু বারো এ লাম এহান বেলিয়া কততা বারো, মানে ভারতে হমাসিগা। এর কারণহান কিহান? আসলে মি চেইলুতা চণ্ডীপুরর মানু কিদিয়া, বা চণ্ডীপুরে আমার মানু নেই। আমার মানু নেই বলতে, তিন চার ফ্যামিলি আছি। ও চণ্ডীপুরে কলারাজার রাজত্ব আছিল আমার, আমার বিষ্ণুপ্রিয়া মণিপুরী কলারাজার রাজত্ব আছিল, তার বংশধর এপাও আছি। চণ্ডীপুরে মূলত 51-র যে রায়ত ইয়া গেলগা, সাম্প্রদায়িক যে দাঙ্গা ইয়া গেল হিন্দু মুসলিম, ও রায়তের পিছে পিছে ময়মনসিংহ নেত্রকোনার যে মিয়াং, যে মুসলমান, তানুর উৎপাতে বারো চণ্ডীপুরগো গুলার জাগাহান আছিল, পানির জাগাহান, বিশেষ সুবিধা নাইছিল খেতি বাড়ির। তো মিয়াঙর উৎপাত, নানান কারণে আমার মানু এতা চণ্ডীপুর বেলিয়া ভারতে গেলা লাম লইলাগা। ভারতর নোয়ালাম, গুয়াহাটি, জিরিবাম, জিরিবামে হুনিছি। বারো আসামর নানান জাগাত চণ্ডীপুরর মানু লাম লইলাগা। বারো বিশগাঁওর মানু। বিশগাঁওত বিশহান যে গাং আছিলা, ডাঙর পরগনাগো, এহাত বর্তমানে পাঁচ চারচুয়া গাং আছি। আমার মানু হতু বেলিয়া গেছিগা। বিশগাঁওর মানু মূলত গেলাগাতা বিশালগড়, ত্রিপুরার আগরতলা, এরপরে বর্ডার কাদাত খোয়াই বাজার। বিশগাঁওত আমার মানুর একমাত্র জমিদারগো আছিল বিজয় চৌধুরী। আপনারা হুনে থাইবাং, বিজয় চৌধুরী গিরক 1930-এর যে মহাসভা হংকরানির পিছে আমার বাংলাদেশে দুহান না তিনহান মহাসভার মিটিং ইছে, সভা ইছে। ঔ সভাতাত গিরকে, সভাহাত গিরকে সভাপতিত্ব করিছেগো বিজয় চৌধুরী। তাও মিয়াঙর উৎপাতে তা লাম্বেলিয়া, তা খোয়াই বাজারে গিয়াছেগা, আমি হুনুরাং আমি। তার বংশধর এপাও খোয়াই বাজারে আছি, বর্ডারর কাদাত। 20হান গাঙর মানু অহত্তও বেলিয়া গেলাগা, এপা চারি পাঁচহান গাঙে মানু আছি, কমিয়া আছি। এর পিছে এই মাসিমপুরর অনেক মানু আসামেদে হমাসিগা বুলি আমি হুনরাং, মাসিমপুর আরাকউ নিয়ামপারা মানু আছিলাগো, বা কমিয়া আছি। এর পিছে আমার মৌলভীবাজারর ভানুগাছ পরগনার মানু, 19 শতকের পয়লাত্তুরি 71 পেয়া, এই সময়কালের মধ্যে বিভিন্ন কারণে তানু ত্রিপুরা, আসামের নানান লয়াত তানু গিয়া লামলুয়াছিগা। ত্রিপুরার মূলত হালালি, লুতুমা, দেবীছড়া, ভূমিহীন, বেতছড়া, রাতাছড়া, এরপর আউর, দলুগাঁও, এইসব জাগাত, জলাই, ফুলতলি, এ জাগাত আমার বাংলাদেশর নিয়ামপারা মানু গিয়া লামলুয়াছিগা এই সময়কালে, 19 শতকর পয়লাত্তুরি 71 পেয়া, এই সময়কালের মধ্যে গিয়া লামলুয়াছিগা। এর পিছে লামলনার পিছে যেতা থাইলাং ওতাতে থাইলাং আমি এবার বাংলাদেশে। আমি মাসিমপুরর আরাক কথা আহান মাতিং। ঐতিহাসিক মহেন্দ্র সিংহ গিরক, মহেন্দ্র কুমার সিংহ গিরক, সিলেটের নামকরা বিদ্যাপীঠ, এমসি কলেজ, মুরারিচাঁদ কলেজে তা তামকরল। 1925-এর দিকে গিরকর থৌরাঙে আমার মানুয়ে এই মাসিমপুরে থাইয়াই পয়লা পত্রিকা নিকাললাহান আমার ঠারর জাগরণ পত্রিকাহান। এহান আমার ইতিহাস, ডাঙর ইতিহাস আহান। গিরক এই কলেজত্ত নুকুলিয়া তা মৌলভীবাজার সরকারি কলেজে, সরকারি হাই স্কুলে চাকরি করেছে বুলি আমি হুনরাং। এর পিছে তা মণিপুরেও চাকরি করেছিল বুলি হুনরাং গিরক, ঐতিহাসিক মহেন্দ্র সিংহ গিরক। বারো এর পিছে পিছে গিরকে আমার জাতর কাজে ডাঙর ইতিহাস আহান লিখে দিয়াছে, যে ইতিহাসহান না লিখলে আমি আমার মানুর ইতিহাসহান আমি পানাহীন পিলাং অইস। যেহান আমার সমাজে গবেষণার ক্ষেত্রে ডাঙর ভূমিকাহান থোয়াছে। গিরকরে মি আজিকার দিনে নিংসিং অউরি। তো 71-এর পরে আমার মানু এহাত লাম লইলা, স্বাধীন রাষ্ট্রহার মানু এপাগা আমি সুনাগরিক। তো এরে লাম এহাত বাংলাদেশে ক্ষুদ্র নৃগোষ্ঠীর মাঝে আমিও মণিপুরী নাঙে, যেহেতু আমার আপাবপা পূর্বপুরুষতা মণিপুরী নাঙেই তাঙি পরিচিত আছিলা, দলিল, দস্তাবেজ, হাবি কাগজ নথিপত্রে আমার জাতর নাঙহান মণিপুরী, ঔ ধারাহানি লইয়া আমি এপাগা বর্তমান স্বাধীন বাংলাদেশে আমি আমার জাতর পরিচয়হান মণিপুরী, বিষ্ণুপ্রিয়া মণিপুরীও মণিপুরী, মেইতেইও মণিপুরী, পাঙানও মণিপুরী। সরকারে এহান স্বীকৃতি দিয়াছেহান, আমার মণিপুরী নাঙে আমি হাবি সুযোগ সুবিধা এহাত ভোগ কররাং। মি আজি বপিয়া শ্রদ্ধান মি নিংসিং অউরিতা আমার শ্রদ্ধেয় ডাঙরিয়া নেতা, এই দীননাথ সিংহরে। গিরকে কতি দূরদর্শী ইসিলতা যে এ জাত এহানরে মুঙেদে কানার কাজে, মুঙেদে আগুয়ানির কাজে, অর্থনৈতিকভাবে স্বাবলম্বী করানির কাজে সুযোগ সুবিধা সরকারর মতো কিসাদে আনানি অকরের। হবা আছিল, দক্ষ অইছিল সমাজ পরিচালনা করানিত। গিরকে সরকাররাংত উরি উপজাতি যে কোটাগো, উপজাতি বুলে কোটাগো আনতেগা আমার মানু বাংলাদেশে আজি এই পর্যায়ে কাই আইসিতা মি অহান শতভাগ স্বীকার করুরি। হয়তো এ কোটাগো না পেলে, উপজাতি সুযোগ সুবিধাতা না পেলে আমি এই পর্যায়ে আহানি একটু দিলুরি। উপজাতি অর্থহানতে আসলে বাংলাদেশের প্রেক্ষাপটে হয়তো বৃহত্তর সাংবিধানিকভাবে স্বীকৃত জাতিহান একমাত্র বাংলাদেশে বাঙালি, এহাত আদার্স যে কমিউনিটি আছি, খুরকা খুরকা জাতি, কোনো জাতিসত্তার স্বীকৃতি অসাদে নেইলেও হয়তো ক্ষুদ্র জাতিসত্তা হিসাবে তার তাঙর কৃষ্টি সংস্কৃতি পালন বা সংরক্ষণে সরকার কাজ করতে হইব বুলিয়া 23-র ক ধারাত সংবিধানে মাতিয়া গেছেগা। কিন্তু এহাত একমাত্র জাতিসত্তাহান বাঙালি। তো সমস্ত সুযোগ সুবিধা আমি 71-এর পরে আমি ওই যে কোটা, উপজাতি কোটানো আমি লাভ করিয়া গেছিগা। তো জাতিত্বরই এক যেহান হুরকাং জাতিহান, উপজাতি, মানে সাগরেত্ত যেহান হুরকা উপসাগর, ও অনুযায়ী। কিন্তু বাস্তবে আমি হাবিও আর আপনা আছি আর হারপাছো যে ট্রাইব, ট্রাইবেল ওই শব্দ অহার সাথে অনেক বিতর্ক আছে ট্রাইব নিয়ে। ট্রাইবের ব্যাখ্যা বিভিন্ন ওই লেখকে মাতিয়া গেছিগা। আসলে ওসাদে নাগই, বাংলাদেশে জাতিত্বরই হুরকা জাতি বুলিয়া এই উপজাতি কোটাগো হংকরিয়া সরকারে সুযোগ সুবিধা দিল। যাতে পিছেদে যেতা পড়িয়াছি মানু তারে মুঙেদে কিসাদে আনানি, চাকরি ক্ষেত্রে বারো বিভিন্ন আরার ক্ষেত্রে সুযোগ সুবিধা দিয়া আমার মানু এই কোটার কারণে এই আমি নিয়ামপারা সুযোগ পেয়া শিক্ষাক্ষেত্রে, অর্থনৈতিক ক্ষেত্রে, চাকুরি ক্ষেত্রে আমি সুযোগ সুবিধা পেয়া আজি এই পর্যায়ে আমি আইছি। অন্য এহান দীননাথ ওঝার, আমার দীননাথ ওঝার ডাঙর অবদান আহান সমাজে। এর পিছে আমি বাংলাদেশর মানু যে 1750-এত্ত যদি আমি ধরুরি, মণিপুরেত্ত লাম বেলানি, এরপরে 1819-এত্ত উরি 1826, এরপরে 1930-35-এর ভানুবিল কৃষক প্রজা আন্দোলন, এরপরে 1971-এর মুক্তিযুদ্ধ। এসারে বিষয়টা লালুইয়া আমার মানু বর্তমানে হবা অবস্থা। আমার নিজর কৃষ্টি সংস্কৃতি রক্ষা করিয়া, চাকুরি করিয়া, অর্থনৈতিকভাবে স্বাবলম্বী আমি বাংলাদেশে এপাগাও মণিপুরী নাঙে আমি বসবাস কররাং। মি এই বাংলাদেশর এই পর্যায়ে, আলোচনার এই পর্যায়ে আমি মণিপুর নিয়ে একটু, মণিপুর ইতিহাস নিয়ে একটু আলোচনা করানি চাউরি। সামান্য আলোচনা করতে, আসলে এই সময়ে এত দীর্ঘ আলোচনা সম্ভব নেই। মণিপুর ইতিহাসনো অনেক বিতর্ক আছে। আমি আসলে অনেক, আমার জাতর যে ইতিহাস এহান, বিগত এই 300-400 বছর ইতিহাস এহান বড় হীন লাকলার ইতিহাস এহান। এসাদে ইতিহাস আসলে পৃথিবীর আর আর মানুরতা আছে কিনা মোরতা সন্দেহ আছে। মণিপুর এহান যদিও অনেক বিতর্ক আছে, কিন্তু আমারতা মূল পথগো চিনাই লাগতই। মণিপুর এহান মূলত ইতিহাসে মাতেরহান, পুরাকথা, পুরাতত্ত্ব, বিভিন্ন নৃতাত্ত্বিক গবেষক, ভাষা গবেষক, আরাকউ যেতা ডাঙরিয়া গবেষক আছি, birds I viewহান, আসাম বিএম, কিয়ান কুমকুম দে কমেন্টস আং করিছে, আসলে মি তো, এরপরে অসীমা সিনহা, যাই হোক, আর কেউ ওয়াচিং করতারা, যাই হোক, গিরিথানি, সরি। তো এই মণিপুরের যে ইতিহাস এহান, একটু মি মাতানি চাউরিতা, আজিকার এরে সুযোগ এহাত। এসা সুযোগ আসলে সচরাচর নাও পারাং হানতে। হুরকাং করিয়া যে মণিপুর এহান অনেক বিতর্ক আছে। এই মণিপুর, সেই মণিপুর না, মহাভারতের মণিপুর না, মানে মহাভারতের মণিপুর আরাক আহান, এহান নোয়া মণিপুরহান। আসলে এসাদে বিতর্কত্ত নুকুলিয়া গিয়া আমি নোয়া, আমার যদি আউপা পথগো আমি বিচারানি চারাং, নিকালানি চারাং, আমার তো আসলে পুরাণ ইতিহাস, যে সেকেন্ডারি সোর্স যেতা আছে, পুরাকথা বা আমার ধর্মর যে লেরিক, আমার বিভিন্ন ঐতিহাসিকর যে লেরিক, ওতা বা আর্কিওলজির যে লেরিক, ওতা আমি বিচারানি লাগতই। মণিপুর এহান আমি হারপারাংতা মূলত আর্য ভূমিহান, এহান ভারতবর্ষর অংশ আহান। এই আর্য ভূমিত মণিপুরেও আর্য মানু বাস করেছি। আর্য যে ফ্লো, পাঞ্জাবেত্ত করিয়া মণিপুর ইয়া বা গেছেগা বুলিয়া ইতিহাসে আছে। এহান আমার ইংরেজ যেতা গবেষক আছি, আপনার এলেন, ক্যাপ্টেন ডান সহ আরাকউ এহান মাতিয়া গেছিগা তাঙর আলোচনাত। আপনার এই যে মণিপুরে ব্রিটিশ অ্যান্থোলজি, এতাতেও আমি হাবি যত লেখক আছে ব্রিটিশর, ওতা হাবি লেখক এহাত প্রবন্ধকারী আছে, তাতেও আমি পেইতাঙাই। বারো মণিপুর আর এম নাথ সহ আরাকউ দীনেশ চন্দ্র সেন সহ আরাকউ নিয়ামপারা গবেষকে এহানরেই, এর বর্তমান মণিপুর এহানরেই মহাভারতর মণিপুর মাতিয়া গেছিগা। হয়তো দুগো আগো গবেষকে হয়তো ভুলবশত ভুল ব্যাখ্যা করিয়া বা তাঙর হার না পেয়া মণিপুর এহানরে, বর্তমান মণিপুররে মহাভারতর মণিপুর তাঙি না বুলিয়া তাঙি ও মাদ্রাজে উড়িষ্যার ওগোদে গিয়া বিচারেছিগা। যেহেতু আগের ও মহাভারতর যুগর যে মণিপুরর কাদাত সাগর আছে, কথা আনি। অর্জুন মণিপুরে গেছেগা হত সাগরহান দেখিছিল। এবার বর্তমান মণিপুরর কাদাত কোনো সাগর নেই, অতএব এহান মহাভারত বা ঐতিহাসিক মণিপুরহান নাবে। আমি হারপারাংতাই, আজিকাত্ত যে 4000, 5000 বছর পিছেদে যদি আলুয়া যারাঙ্গা, কিহান দেখরাং? মণিপুরর কাদার যে অঞ্চল, কাছাড়ের সমতল অঞ্চল, সিলেটের পুল্লাপ সিলেট, সিলেটের যে সমতল ভূভাগ এগো, বিশাল ভূভাগ এগো, কাছাড়, প্রতাপগড়, এই সিলেটের যে নিম্নাঞ্চল বা এই যে সমতল ভূভাগ এগো, সাগরে নিমজ্জিত আছে। হ্যাঁ, হানতে মণিপুর ইলতা আসামর লগে, কাছাড়র লগে। আপনার চারপাশে এই বঙ্গবদ্বীপ এগো সময় আহানাত টোটালি সাগরে নিমজ্জিত আছিল। গঙ্গা এবং ব্রহ্মপুত্রর যে পানির সাথে মাটি আহিয়া হিমালয়ের পাদদেশে যত পর্বত আছে, টেঙারা আছে, হাবির পানি আহিয়া এরে বদ্বীপগো হঙিছে, সাগরেত্ত নুকুলিছে। হ্যাঁ। তো আপনার সে হারপারাং যে যেহাত সাগরেত্ত যেহাত পানি পড়েরগা বা নদী নালাত্ত যেহাত পানি পড়েরগা, বো আকৃতির ভূমিহান সৃষ্টি অর। তো বাংলাদেশে যেবা ভরাটিয়া আইছে হক, আমি গজে তো খেয়াল করতাঙাই যে গঙ্গার গোসান তো সিলেট থাইলতা আরাক আগতে পিছেদে পড়িয়া থাইল। হানতে সিলেট এহান বরাত নাই, ইয়া নরেছে। তো পিছে পিছে সিলেট সাগরের তৌরি পিছে পিছে নুকুলিছে ভরাটিয়া। তো সিলেটের এহান যে সাগরের নিচে আছিল, এর উৎকৃষ্ট উদাহরণ আহান, সিলেট যে হাওর আছে, শত শত হাওর সিলেটে, ওতা মাটি ভরাটিয়া নোয়ারিছে। সিলেটে শত শত হাওর, কয়েক মাইল জুড়িয়া ডাঙর ডাঙর হাওর। এর মানে হাওর এহান আবার হাওর শব্দ এহান সাগর তৌরি অপভ্রংশ হইয়া আইছে, এসারেও ব্যাখ্যা আছে। সাগর, হাওর, সগ হত গেছেগা। তো সিলেটগর এপাগা হাওর দেখলে মনে অর যে সাগর তুল্য মনে অর। এপাগাও সিলেটে অনেক হাওর আছে। তো সিলেট, সুনামগঞ্জে, হবিগঞ্জে বহুত ডাঙর ডাঙর হাওর আছে। এরে তো, এরে মণিপুর এহার কাদার যে অঞ্চল এতা আগে সাগর নিমজ্জিত আছিল। কাছাড়ের মি লেরিক আহাত পেইলু, কাছাড়ের যে টেঙারা আছে, অর্থাৎ সাগরের হতর ঢেউয়ের আঘাত এপাগাও আর্কিওলজিস্টে উদ্ঘাটন করেছি, এপাগাও চিহ্ন ওতা আছে। তো সাগরের চিহ্ন থাই গেছেগা। বারো আমার মহাভারতর মণিপুরর যে পারিপার্শ্বিক যে ভৌগোলিক যে অবস্থান মণিপুরর, কাদার যে রাজ্যর সম্পূর্ণ ভৌগোলিক অবস্থান ওতে পুরা ঠিক আছে। নাগাল্যান্ড, কাছাড়ের সাথেই মণিপুর। তো ভৌগোলিক অবস্থান কুঙ্গো ঠিক করে নাও পারতাই। অখন কুঙ্গো অস্বীকার করার সুযোগ নেই। তো বিভিন্ন, দুগো আগো মি মাততৌ, এই ইংরেজ লেখকে সাগরহান না দেখলা বুলিয়া তাঙি উড়িষ্যা বা এই মাদ্রাজে গিয়া বিচারাছিগা। এহান আসলে অনেকগই মাতেছি ঐতিহাসিকে, শৌর কামহান করেছিয়ান, এহান শিশুর কামহান করেছিয়ান বুলিয়া মাতেছি। বর্তমান মণিপুর এহানেই ঐতিহাসিক মণিপুরহান, বর্তমান মণিপুর এহানেই আর্য মণিপুরহান। এহাত কি দিয়া আমি খেয়াল করি, এহাত কি দিয়া আর্কিওলজিস্ট রিসার্চ কিয়া নারতা? অনেক গবেষক এছাড়াও মাতি গেছিগা যে মণিপুরে যদি archaeological research or, তাইলে অনেক তথ্য, অনেক ইতিহাস উদ্ঘাটিত। এসারে অনেক গবেষকে মাতিয়া গেছিগা। আর্কিওলজিক্যাল রিসার্চ কিয়া নাইলতা? কিয়া নারতা? মণিপুর গভর্নমেন্ট দীর্ঘদিন মণিপুর অবরুদ্ধ করে থুয়াছিল, কোনো মানু হমাও নোয়ার, গবেষণার কাজে কোনো মানু হমাও নোয়ারিছি। এসারে অনেক লেখাত আমি পেইলাং, অনেক মানু হমাই নোয়ারিছি মণিপুরে গবেষণা করানি। এপাগা এখানি আমি গিয়া পারুরাঙ্গা। তো মণিপুরর জাতর প্রাচীন যে ইতিহাস, সাহিত্য, মহারাজা পামহিবার আমলে তার রাজত্বকালে 1700 শতকর দিকে হাবি জ্বালা দিল, এই চৈতন্যর ভাব অন হমাছিলগা 1700 গদে। এর পিছে পিছে আমি বৈষ্ণব ধর্মর মানু, আমি চৈতন্য ভাবধারা অনু আমি গ্রহণ করেছি। বারো আমার লোক যে সংস্কৃতি আছে, লোকধর্ম, লোকবিশ্বাস, ওটাও আমি নারা দিয়াছি। এহান আমার ববে ডাঙর বৈশিষ্ট্য আহান। একই সাথে আমি লোকবিশ্বাস, লোকাচার ধরে থুয়াছি, আমার বৈষ্ণবিজমও ধরে থুয়াছি, বারো সহজিয়া যে ধর্ম আহান, ভাব রসের যে চৈতন্য, গৌড়ীয় যে মতহানও আমি ধরিয়া আমার সংস্কৃতিহান আমি পাল করেছি। তো এহান আমারতা এই মণিপুরের এই যে বিষয়টা, আমারতা হারপানি লাগতই, ইতিহাস উদ্ঘাটন করানি লাগতই, গবেষণা করে জানা লাগতই। মণিপুর নিয়া বা আমার মানুর ইতিহাস নিয়া পুল্লাপ লেরিক আহান আমি করানি দরকার আছে। মহেন্দ্র কুমার সিংহ গিরকর লেরিকর পিছেতে আর ঐতিহাসিক অসাদে লেরিক নাহিছে। হয়তো বাংলাদেশে ডক্টর রঞ্জিত সিংহ তা লেরিক আহান আনিছে, বাংলাদেশের মণিপুরী সমাজ ও সংস্কৃতি। এরসাদে আরাকউ লেরিক আহানি দরকার আছে, গবেষণা আনার দরকার আছে। আমার পিছেদের ইতিহাস, আমার সভ্যতার এই যে ইতিহাস আহান, আমার মণিপুর ইমাল্লামর যে ইতিহাস অন আরাকউ এহান গবেষণা করানি দরকার আছে। মি আমার নুয়া প্রজন্মরে মি হেইচাক মি কাত করুরি, তানু এই ক্ষেত্রে আগুই আহানির কাজে এই গবেষণার এরে জায়গা হে। অবশ্য বারো আরাকউ কথা আহান, এই যে গবেষক, ভাষাবিদ গিয়ারসন গিরকউ তার গবেষণাত বিষ্ণুপ্রিয়া উচ্চারণ করতে ইংলিশ উচ্চারণে আসলে বিষ্ণুপ্রিয়া উচ্চারণ সঠিকভাবে নাও আহের, বিষ্ণুপুরিয়া বুলিয়া এসে উচ্চারণ আসলে একটু গুলমাল আহান আছে। যাই হোক, হয়তো বিষ্ণুপুরর মানু বিষ্ণুপুরিয়া, কিন্তু মি বুলিয়া সারে মাততে পারে। মি যেহান আহান, যেহান মি খালকরুরি হান। আমার ঠারে, আমি সিলেটে থারাং, আমি কিন্তু সিলেটিয়া নাও মাতরাং। বা এই যে সিলেটিয়া, এই যে পুরিয়া, এই ইয়া শব্দ এহান আমার ঠারে নেই। যার দরুন তা কিসাদে বিষ্ণুপুরিয়া বুলিয়া মাতলো হানতে না উচ্চারণে তার মানে ব্যাঘাত সৃষ্টি ইয়া করেছে, হ্যাঁ, হানে গিরক। তো আমারতা আমার জাতে যেহান পরিচয় দিতাঙাই, মি যেহান মোর জাতহার পরিচয় দিতু, মি যেহান মোর ঠারহার পরিচয় দিতু, অহানই আসল পরিচয়হান। কুঙ্গই মোর পরিচয় কিসাদে দিলা, ঔসারে ভুল ব্যাখ্যা, ভুল ইতিহাস সংশোধন করানি আমারতাও দরকার, বারো তানো টেনশনর দরকার নেই। মোর পরিচয়হান মি দিতুহান, মোর পরিচয় আরাক আগই দিতই না কিতা। যাই হোক, গিরিগিথানি, অবশ্য নুয়া বেলির মিঙাল আগো আমি দেখরাং, এহান ইলতা মণিপুরে নুয়া করে আমার জাতর যে বেইবুনি আছি, তানুর ভিতরে জাতীয় চেতনাহান হমাইছে, হমাসেগা। বিগত কয়েক বছর ধরে আমি দেখরাং, মহাসভার আঞ্চলিক কমিটিও অইছে, অহাত রাজ্যিক কমিটি, বারো শ্রী শ্রী ভুবনেশ্বর সাধু ঠাকুরর আশ্রম অহাত করেছি, আমি হুনলাং, বারো আর আর সংগঠনও মণিপুরে কাম করিতারাগা। এহান আমার হারৌপার বিষয়হান, মণিপুরেত্ত এই রাধামোহন সিং, যেগো কালারাজার অধস্তন, ষষ্ঠ অধস্তন যে পুরুষ, ষষ্ঠ পুরুষ যে তা আইছিল, তার লগে দেবা সিং দাদা আইছিল, মাঙাংসা দেবা দা, রাজ্যিক কমিটির সহ-সভাপতি। আসলে আগে এসারে নাইছে, আসা যাওয়া এসারে নাইছে। বর্তমানে মণিপুরের সাথে যে আমার সম্পর্কহান বৃদ্ধি পানা করলো, এহান অতি হারৌপার বিষয়হান, সৌভাগ্যর বিষয়হান। আমার ইমার লামে নুয়া করে আমার জাতর চেতনা সৃষ্টি করানি পারলাং এহান। আমি যেহান হারপাছি আমার ডক্টর কালীপ্রসাদ ওঝার মণিপুর নিয়ে অনেক গবেষণা আছে। ঔ গবেষণাতাও আমারতা নুয়া করে চানার খাটে গবেষণা করানির দরকার আছে। খাঙাবুক, হেইরুক, বিষ্ণুপুর, নিংথৌখং সহ এরে লাম এতাত মণিপুরর আমার মানু এপাগাও যেহান আমি হারপারাং, তানুর তথ্য, 1.5 থেকে 2 লাখ বিষ্ণুপ্রিয়া মণিপুরী মণিপুরে থাকেছিগা। যেতাই আমার নিজর ইমার ঠারহান পাহুরিয়া মেইতেই ঠারে অতার তারা। তানুর দোষ নেই। অহান রাজ্যর যে শাসন ব্যবস্থা অহানে আগেত্ত করিয়া আইছে। আমিও থাইলে মণিপুর, আমিও পাহুরলাং অইস আমার ঠারহান, এহান অমূলকহান নাগই। মণিপুরে মূলত এপাগা যে কামহান আমারতা করানি লাগতই, মি এই বিষয়ে খানি মাতানি চাউরিতা গিরিগিথানি। টার্গেট আহান থইয়া, লক্ষ্য আহান থইয়া, হুটকো মণিপুরে মি প্রতিষ্ঠিত অনা নাও পারতৌ। মোর ঠারহান যেহাত নেই, মোর জাতীয় চেতনা যেহাত নেই, প্রতিষ্ঠিত অনা সম্ভব নাও অইতই। আমারতা পয়লাকার দরকার টার্গেট আহান নিয়া আমার ভিতরে ভিতরে জাতীয় চেতনা কিসাদে সৃষ্টি করানি করের, অহার কাজে আমারতা মণিপুরর আমার মানুর সাথে লহং খন্তং করানি লাগতই। আমার নিঙল এতারে মণিপুরর আমার মানুরাং বিয়া দেনা লাগতই, বা মণিপুরর আমার বেইবুনি উতাও আগুইয়া আহানি লাগতই। বারো আমার পত্রিকা, আমার লেরিক, আমার ঠারর লেরিক মণিপুরে দিয়া পেঠানি লাগতই। মণিপুরর আমার বেইবুনির লগে গিয়া গিয়া মিটিং করানি লাগতই, তিলনা লাগতই। এসাদে করতে করতে সময় আহাত তানুর হাদিত উরি যেপাগা ডাঙরিয়া যেপা জাতীয় চেতনাহান যেপা সৃষ্টি অইতই, অহাত সম্ভব মণিপুরর যে বিতর্কিত আইন, মণিপুরর যে ভুল আইন, যে মেইতেই মিন্স মণিপুরী, এরে এসারে আইন পৃথিবীর ইতিহাসে বিরল। জাত আহানরে পরিচয় দিতেগা মিন্স বুলানি লাগের থাং। মেইতেই মিন্স মণিপুরী। অসাদে ইতিহাস। হয়তো পরিস্থিতির কারণেও হয়তো অসাদে আইন পাস অইছে বুলে আমি হুনরাং। কিন্তু বাস্তবিকেই আইন এহান বপিয়া বিতর্কিত আইনহান, বপিয়া ভুল ব্যাখ্যাহান। তো এই মেইতেই মিন্স মণিপুরী এহান সময় আহাত এহান সংশোধন করানি লাগতইহান। কারণ এসাদে আইন থা নুয়ারের, এসাদে সভ্য জগতে, এসাদে শিক্ষিত মানুর মাঝে বর্তমান যুগে এসাদে আইন থা নুয়ারের। যদিও ঔ প্রেক্ষাপটে পাস ইতে পারে, এপাগা পিছে পিছে আমারতা এতা সংশোধন করানি লাগতই, আমারতা ঔ জাগাহাত আগুয়ানি লাগতই। আবার মেইতিরতাও প্রয়োজন, তানু আমার সাথে ঐক্যমত্যে আহানি, আমারতাও প্রয়োজন, তানুরতাও প্রয়োজন। এহান আমার হুদ্দা প্রয়োজনহান নাগই। মণিপুরে এই যে আমার যে মেইতেই বেইবুনি আছি, তানু খুব হবা অবস্থানে নেই। তাঙরতাও হিন লাগলার সীমা নেই। নাগা কুকির যে দাপট, নাগাল্যান্ডের বর্ডার নিয়া সমস্যা, তাঙর ধর্ম নিয়া সমস্যা, খ্রিস্টান অনেকগো লোয়া বেলাছে, খাদ্যাভ্যাস, আচার অনেক উলট পালট ইয়া পড়ছেগা। পাঙানর জনসংখ্যা, অতিরিক্ত জনসংখ্যা বৃদ্ধি, নানান সমস্যা তাঙিও কিন্তু কোণঠাসা অবস্থানে গেছিগা। তো তানুও এবার আমার সাথে ঐক্যমত্যে আহানির প্রয়োজন। কিন্তু যেন মুটার দাগে আমি যেন মাততু, আমি আমার যে বেইবুনি আছি 1.5 থেকে 2 লাখ মণিপুরে, তানুর লগে নিয়মিত যোগাযোগ করিয়া আমার জাতীয় চেতনা সৃষ্টি করা লাগতই ডাঙর করিয়া এবং এসাদে করে করে মণিপুর রাজ্য সভাত আমার মানু যানা লাগতই, আমার মানু চেয়ারম্যান অনা লাগতই, মেম্বার অনা লাগতই, প্রতিনিধিত্ব করানি লাগতই, আমার ঠার অতরানি লাগতই, আমার সাংগঠনিক ভিত্তিও চাঙ্গল করানি লাগতই। এসাদে করে সময়হাত আমি মণিপুরে আমার ইমারলাম নুয়া করে প্রতিষ্ঠা করে পারতাঙাই। এহান ভগবানে আশীর্বাদ করে দেক, আমি এই পথে আমি আগুইক। এরে জাগা হে বিশেষ নিয়াম করে সুবিধা আছে তা ভারতর মানুরতা, যেহান বাংলাদেশর মানুরতা কমিছে বা বার্মার মানুরতা কমিছে। ভারতর মানু যেহেতু মণিপুরর কাদাত, তানু সাংগঠনিকভাবে মণিপুরে গিয়া গিয়া এটা তদারকি বা সম্পর্ক করানির দরকার আছে। মি এহান ভারতর মানুরে মি হেইচা কাতকরুরি। আমার মানু যখন বিষ্ণুপ্রিয়া মণিপুরী পরিচয় দিতারা, আমি যখন হারপিলাং যে আমার ইমারলামে বিষ্ণুপ্রিয়া মণিপুরী 1.5-2 লাখ আছি, আমার দায়িত্বহান ইলতাই অতি সত্বর তাঙরে আমার জাতীয় চেতনার হতক তাঙরে আনানি দরকার। এহান এই ক্ষেত্রগত আমার কাম করে জানা লাগতই গিরিগিথানি, মি এহান ভারতর মানুরে মি হেইচা কাতকরুরি। মি এই পর্যায়ে মি আজিকার এরে দিন হেত, শুভ দিন হেত, মি হেইচা আহান করতুহান যে আমার জাতর গবেষণা, আমার জাতর কৃষ্টি সংস্কৃতি যে ফোকলোর আছে, এতা হাবি আমি আরাকউ ঙাল করানির কাজে, পাল করানির কাজে, উদ্ঘাটন করানির কাজে, যেতা মাঙে দিয়া যারগা, গিয়াছেগা। ভারত, বাংলাদেশ তিলুয়া আমি রিসার্চ ফোরাম আগো, ভারত বাংলাদেশ রিসার্চ ফোরাম আগো আমারতা অতি সত্বর দরকার। যে ফোরামগই আমার অতীত ইতিহাস, আমার কৃষ্টি সংস্কৃতি, আমার ফোকলোর উদ্ঘাটন করতই, উন্মোচিত করতই। আমি আজিকার এই যে শুভ দিনে হেত মি হেইচা কাতকরুরি যে ভারত বাংলাদেশ তিলুয়া এসারে ফোরাম আগো করানির কাজে, যেহেতু এসারে কোনো ফোরাম নেই সমাজে, এই ফোরাম এগো করলে মি নিংকরুরি বাংলাদেশ, ভারত বারো বার্মার মানুরে করিয়া ডাঙর ফোরাম আগো করানি করে, যে ফোরামগই আমার ইতিহাস, কৃষ্টি, সংস্কৃতি, ফোকলোর, হাবি বিষয় ন গবেষণার সেক্টরগো চেইতই। মি গবেষণার ক্ষেত্রে আরাক দিয়াক চুটি মাতানি চাউরিহান। আসলে আমার সমাজে যেতা কম্পোনেন্ট আছে, যে যে উপাদান আছে, ঐতিহ্যবাহী, ক্লাসিক বা যে ফোকলোর আছে, ওতা আসলে যেসাদে উপাদান নিয়ামপারা আছে, ওসাদে কিন্তু নিয়ামপারা গবেষণা আমার সমাজে নাইছে, যার মাতানি ইয়া করের। ইতিহাসের ক্ষেত্রে ইতিহাসবিদ মহেন্দ্র কুমার সিংহই লেরিকহান লেংকরে যানার পিছে আমি দেখরাংতা কতগোহান উঠিয়া আইছি। আরাকউ গবেষণা অনার কথা থকিছিলতা। বাংলাদেশেত্ত ডক্টর রঞ্জিত সিংহ, ইন্ডিয়াত্ত ভীমসেন গিরক, বারো ইন্ডিয়াত্ত বিধান সিংহ, ডক্টর হরেন্দ্র সিংহ, মানসী সিংহ, ডক্টর প্রভাত এবং ত্রিপুরার প্রতাপ দা। এসাদে কতগো হয়তো উঠিয়া আইছি গবেষণার ক্ষেত্রে। বাংলাদেশেত্ত রঞ্জিত সিংহ কাকার লগে জিতেন্দ্র সিংহ, চন্দ্রকুমার সিংহ, অসীম সিংহ, বারো হেমন্ত। এরে কতগর মি নাং মাতে পারুরি। আরাকউ এ সেক্টরগত উঠিয়া আয়া লাগতই, কারণ জাত আহান্ন, ভাষা আহান্ন, সংস্কৃতি আহান্ন গবেষণা যত অইতই, জাতগর সাহিত্য, ইতিহাস, সংস্কৃতি আরাকউ পালইতই। এহান সত্য কথাহান। অতএব গবেষণার ক্ষেত্রগদে আমারতা আরাকউ জানা থক। মি এপাগা যে টপিকগো আলাপ করতৌ, এগো ইলতাই আমার লোকসংস্কৃতি, আমার সামাজিক রিচুয়ালস, কাস্টমস, বারো হেরিটেজ, আমার ঐতিহ্য, এ টপিকে কোনো মি একটু আলোচনা করতৌ। মি দেহুরিতা, আমার জাতর দেখি কাস্টমস, প্রথা, রীতিনীতি, ফোকলোর বা এলা নাচা আর পৃথিবীর আর কোনো জাতর মাঝে অসাদে আছে কি না, মোরতা সন্দেহ। এসাদে ঙালুইসে গৌরব করানির মতো সমাজ আহাত আমি উজ্জিসিগা, এহানতে আসলে হারৌপার সৌভাগ্যর বিষয়। এহান আমারতা মনে করানি থক, আমারতা গিরিগিথানি। এহান সৌভাগ্যর বিষয় যে মি এসাদে সংস্কৃতি সম্পন্ন আমি জাত আহাত আইয়া উজ্জিসিগা আমি। আমার এহান সৌভাগ্যহান, একই সাথে মি দুঃখ পাউরিহান এহান, আমার যে ফোকলোর আজি কোন পর্যায়ে, আমার লোকসংস্কৃতিহান যে, এত ডাঙর লোকসংস্কৃতিহান আজি কোন পর্যায়ে আছে? অহান আমি বিচারারাং কিনা, অহান আমি খালকরারাং কিনা, অহান আমি কতিহান গবেষণা করারাং? আমার গরের যে বৈশিষ্ট্য, গরের যে ডিজাইন, আজি চেঞ্জ অইয়া যারগা। মোর গরের ভিতরে বা ফুঙ্কা নেইয়া যারগা, মোর গরে ইমা গিথানির যে ফামহান নেইয়া যারগা, মোর গরর ইঞ্চাউগর নেইয়া যারগা ডিজাইন, ইঞ্চাউগর ডিজাইন নেইয়া যারগা, মোর লোকবিশ্বাস, মোর লোকসংস্কার, রীতিনীতি কমো যারগা। এই যে ফোকলোরের যে এত ডাঙর যে পরিধিহান, বিস্তৃত পরিধিহান আমার সমাজে আছে, তানো আমি রিসার্চ না কররাং। হয়তো করলেও খানি মানি করেছি, আরাকউ রিসার্চ করানি দরকার আছে এই সেক্টরে, ফোকলোর। মি এহান হেচা করুরি, এহেত কথাহান মাতানি চাউরিহান, আমার যে গবেষণার সেক্টরে আমি যদি নুয়া প্রজন্মরে আমি যদি বরা নুয়াররাং, তাইলে কিন্তু আমারতা হীন আছে। কারণ এর সুযোগ আহান আছে কিহান, যেহেতু আমি শিক্ষিত জাতিহান, আমার শৌ যেতা ইউনিভার্সিটিত তামকরতারা, ঔ শৌতারে লিস্ট আহান করিয়া, যেহেতু তাঙি রিসার্চের লগে জড়িত, তাঙরে আমি যদি বুঝিয়া, য়ারি পরি দিয়া, গোল টেবল বৈঠক করিয়া, সেমিনার করিয়া, তানুরে যদি আমি বুঝা পাররাং যে আমার সমাজর এতা এতা কম্পোনেন্ট, এতা এতা গৌরবর বিষয়, ঐতিহ্যবাহী বিষয়, উৎসব, অনুষ্ঠান, কৃষ্টি, প্রথা, রীতিনীতি, এতাদে তুমি আহি। তাঙরে মোটিভেট করানি লাগতই। ঔ মোটিভেশনহান দেনার দায়িত্বহান আমারতা, যেতা আমি হারপারাং, যেতা গবেষক আছি আমি। আমার দায়িত্বহান শৌতারে এ সেক্টর এগত আনানি। বিশেষ করে ইউনিভার্সিটি লেভেলে তামকরতারা, যেতা মাস্টার্স লমিলা বা অনার্সে যেতা তামকরতারা, তানুর লগে এই ব্যাপারে আমি য়ারি পরি দেনা পারিয়ার আমি যে গবেষণা সেক্টরে কিসারে ডেভেলপ করানির কাজে। হান্তে গর ইমা গিথানির ফামহান নেইয়া যারগা, ফুঙ্কা নেইয়া যারগা, এহান আসলে এই লোকসংস্কৃতির যে শূন্যতাহান, এহান কিন্তু হুদ্দা আমার সমাজে নাগই, এহানও বিষয়হান, এহান বৈশ্বিক সমস্যাহান, হাবি জাতেও একই অবস্থা। তারপর সচেতনিয়া যদি আমি নিজর কৃষ্টি সংস্কৃতি, লোকাচার, ফোকলোর তারে তুলিয়া আনরাং। এহানতে আমার ডাঙর সম্পদ আহান। কিদিয়া আমি কাম না করতাম এটা? কি কারণ? আমি এসাদে হবা হবা উপাদান থাইতে কিদিয়া কাম না করতাম এটা? এহান আসলে এপাগা হাবিতে বিল্ডিং ইয়া যারগা, চেক, সিমেন্ট, কংক্রিটর বিল্ডিং ইয়া যারগা। হানতে আমার ঘর আসলে এপাগাতে দেখানি মুশকিল, নাও দেখরাং। এপাগাতে আগর ইনচাউ ঘর নিয় যারগা। হাবি বিল্ডিং। মহাকালর হত এগত আসলে পৃথিবীর কোনো জাতেও মানে না টিকতারা। এহান বাস্তব সত্যহান। তারপরেও এপাগা পেয়া আমি যে আমার প্রথা, আমার কৃষ্টি সংস্কৃতি আমি থ পারেছি, আমি লালন কররাং, এহান হারৌপার বিষয়হান। যদিও বা জাগাত, আনমূল জাগাত খানি থিয়ইছি, তারপরেও তো আমি খানি হিনপিয়া যদি এদ্দুকহান নেরাঙ্গা, তাইলে আমার সাহিত্যর যে ভাণ্ডারগো, আরাকউ চাংখলিতই, আমার সমাজর যে পরিধিহান, যে গবেষণার পরিধি, সাহিত্যর পরিধি, আরাকউ চাংখলিতই বুলিয়া মি মনে করুরি। এই মাথামে মি মাতানি চৌরিয়ান আরাক কথাহান। আসলে হুরকাং সমাজ বুলিয়া নিংকরানির মোর মতে কোনো দরকার নেই। ভ্যালু অন মূলহান। হুরকাং সমাজতে এই জনসংখ্যান কিদিয়া আমি হুদ্দা মেজারমেন্ট করতাম এটা? হুরকাং সমাজর সংজ্ঞাহান কিহান? আমার তাতে এত ভ্যালুয়েবল সমাজ ব্যবস্থাহান, এত ভ্যালু আছে আমার, আমার হাবি, আমার কৃষ্টি, সংস্কৃতি, লোকাচার হাবি এত ভ্যালুয়েবল। হানতে ভ্যালুন মি ওজন করলে তে মোর সমাজহান ডাঙর সমাজহান। জনসংখ্যা কমিলা কিতে? জনসংখ্যা কিতা বপনে লাগতই এমন তো কোনো কথা নেই। তো হুরকাং সমাজ নিংকরানির কোনো দরকার নেই। মি হেচা করুরি ডাঙর সমাজ আহান। মানু কমিসি অহান কোয়ান্টিটিহান। কোয়ান্টিটিন মি মেজারমেন্ট নাও করতৌ। মি মেজারমেন্ট করতৌ তো মোর সমাজরে তার কোয়ালিটিন, তার ভ্যালুহান। হানতে ভ্যালুন যদি আমি মেজারমেন্ট কররাং, আমি ডাঙর সমাজ আহান। ঠার নেই, কৃষ্টি সংস্কৃতি নেই, নাচা নেই, এসার জাতও আছে। মানুতে নিয়াম। যে তাঙর ভ্যালু, আমার সমাজর ভ্যালু নিয়াম পারা আছে। হানতে মি ডাঙর সমাজ ব্যবস্থা, মি জাত আহান বুলিয়া নিংকরুরি, এসা নিংকরানি থক, হুরকাং জাতহান নিংকরানি থক নেই। জনসংখ্যা ইয়াতুইসি বুলিয়া হুরকাং জাতহান নিংকরানি থক নেই। তো এরে ফামে মোর আগে আসলে অনেকগই অতারিয়া গেলাগা, অনেক সুবক্তা, জ্ঞানী গুণী। মি আসলে অসাদে হানু না পাসু মি, অসাদে মি, মোরতা জ্ঞানও নেই। তো জ্ঞান নেই অইলেও মি এই কত টপিকসর উপরে মি অতারে যাউরিহান আসলে খানি আলোচনার সুযোগহান পাসু হানতে মি অতারাউরিহান। তো এর আগেও এসা আলোচনাত আহিল যে মি মাতুরিত অনেকটাও আলোচনাত আহিল বা আহিতই, জনসংখ্যার বিষয়হান অনেক আলোচনা আহিল। জনসংখ্যা বাড়ানি, গিরিথানি খালকরানির কোনো দরকার তে নেই, কারণ অহান ক্ষমতাহান আমার আতে। জনসংখ্যা বাড়ানির ক্ষমতাহান টোটালি আমার আতে। আমি ইচ্ছা করলে 5 বছরে বা 10 বছরের হাদিত আমি জনসংখ্যা দ্বিগুণ করে পাররাং। আমি যদি একটু বক করে আমি শৌ সুমরা নেরাঙ্গা দ্বিগুণ অইতই। আমি যদি খানি চালাক করে লহং কররাং, এই ক্ষেত্রে সুবিধাহান পেইতাঙাই। বা দুগর হাদিত আমি যদি চারিগো নেরাঙ্গা, তাইলে জনসংখ্যা 10 বছরে 5 লাখে তৌরি 10 লাখ ইতে বাধ্য। তো এহান আমার আতে, এহান, এই ক্ষমতাহান আমারাং আছে, জনসংখ্যা বাড়ানি। অতএব আমি যদি ইচ্ছা কররাং, নিংকররাং যে জনসংখ্যা বাড়িতাঙাই, আমি বাড়া পাররাং। অহার কাজে আলোচনা দরকার, অহার কাজে সামাজিক ফোরামে য়ারি পারি দরকার, অহার কাজে সাংগঠনিকভাবে স্টেপ নেওয়া দরকার, আমার সচেতন মানুয়ে আগুয়ানি দরকার। যেহেতু আমার সম্পদ আছে, আমার শিক্ষা আছে, আমার অর্থনৈতিক কন্ডিশন অত খারাপ নাবে, অতএব আমার তা জনসংখ্যা বাড়ানির কাজে কি কি স্টেপস নেওয়া লাগে, অতানো আমি আলাপ করে পাররাং। বারো আমার আরেক কথা আহান বেলিয়া আহিলু, আমার এই যে ফোকলোর, এই যে কৃষ্টি সংস্কৃতি, এতা তুলিয়া ধরানির কাজে, এতা ডেভেলপ করানির কাজে, এতা সংরক্ষণ করানির কাজে আমারতা নিয়াম পারা কাম করানি লাগতই। মি হেত কথা চুটিহান মাতুহান, বিশেষ করে ভারতর মোর বেইবুনিরে মি হেইচা করতুহান। আসাম বারো ত্রিপুরাত সরকারিভাবে আমারতা কালচারাল ইনস্টিটিউট আকগো, আসামে আগো, অন্ততপক্ষে ত্রিপুরাত আগো দরকার আছে। কারণ নিজেত্ত উরি তাংখা খরচ করিয়া, কাম করিয়া, এতা রক্ষা করানি বপিয়া হিন অইতই। যদি সরকারর পাংলাক না থার, এহান বড় হিনপা কাম আহান, যেহেতু এর টাকা পয়সার অনেক বিষয় আছে। তো বাংলাদেশে যেহেতু মণিপুরী ললিতকলা একাডেমি আগো আমি পাসি, আমি করে পারিসি। মি হেইচা করতুহান ভারতের আসাম বারো ত্রিপুরাত দুই স্টেটে দুগো বিষ্ণুপ্রিয়া মণিপুরী নাঙে বা কি নাঙে ইতই আপনাসে ওতা ঠিক করিয়া কালচারাল ইনস্টিটিউট দুগো হংকরানি দরকার আছে, যেতা টোটালি গভর্নমেন্টের আন্ডারে চলতই। তো এই স্টেপহান এহান ডাঙর স্টেপ আহান, ওসাদে করে পারলে আমার ইনস্টিটিউট ওতার টাকানো, সরকারি টাকানো আমি আমার রিসার্চ করে পারতাঙাই, আমি আমার কৃষ্টি সংস্কৃতি ডেভেলপ করে পারতাঙাই, সংরক্ষণ করে পারতাঙাই। কারণ মিউজিয়াম করানি এহান ডাঙর বিষয় আহান ইয়া দাঁড়াসে পাগা। এহান আসাম, ত্রিপুরা বা বাংলাদেশ মিউজিয়াম আমি করানি লাগতই, আমি প্রজেক্ট করানি লাগতই, আমারতা ট্রেনিং দেওয়ানি লাগতই। তো এতা এত নিয়াম পারা রূপাতা আমি আসলে সমাজেত্ত বিয়ার করানি হিন অইতই বা সমাজেত্ত কিদে বিয়ার করতাঙাই এতা। এহানতে আসলে সাংবিধানিক রুলস আর মধ্যে পড়ের যে, যে কোনো হুরকাং দেশাত, যে কোনো হুরকাং জাতর ঠার বারো তার কৃষ্টি সংস্কৃতি রক্ষা করানির দায়িত্ব সরকাররতাও, সরকারর গজেও পড়ের। এহান সরকারর দায়বদ্ধতাহান। ও জাগাহাত্ত আমি যদি আসাম ত্রিপুরার মানুয়ে যদি সরকারর লগে বৈঠক করিয়া আমি যদি বুঝা পাররাং যে, আমার দেখি ঐতিহ্যবাহী এত রিচ কালচার আহান সংরক্ষণ ডেভেলপমেন্ট করানির কাজে আমারতা কালচারাল ইনস্টিটিউট দরকার সরকারিভাবে। এহান যদি সরকারর লগে বারংবার দেখা করিয়া না, হয়তো, মানে, আপনাসে কি চিন্তা কররাং মি মাতা নুয়ারতৌ, এসাদে বারংবার দেখা করিয়া আমারতা ডাঙর করিয়া দুগো কালচারাল ইনস্টিটিউট আমারতা করানি থক, এহান নাজিল করিয়া মি গিরিথানি আপনাসে হেইচা করতৌ, ভারত সরকারর লগে বা রাজ্য সরকারর লগে এহান বারংবার আলোচনা করানি। হুদ্দা সমাজর বিষয় ন, সমাজর ভিতরে থাইলে নাইতই, একটু সরকারর লগে মুভমেন্ট করানি লাগতই। একটু বারেদি গিয়া দাবি দাওয়া করানি লাগতই। নাইলে তে সমাজহান বারেত্ত টাকা নাহিলে, সরকারেত্ত টাকা নাহিলে, তো সমাজর ভিতরর উদ্যোগ বা টাকানো মি অত চাংখল অনা হিনপিতৌ, আমি হিনপিতাঙাই। তো এহান মি আজিকার এরে লাইভ আলোচনা হেত মি এহান হেইচা ভারতর ডাঙরিয়া যে সংগঠন আছে, ডাঙর সংগঠন আছে, ডাঙরিয়া গিরিগিথানি আছি, জ্ঞানী গুণী মানু আছি, বা ডাঙর থিঙ্ক করানির মতো মানু আছি, তানু এরে ক্ষেত্রগত আগুইতাই বুলে আমি মনে করুরি। এপাগা যে গিরিথানি এপা যে টপিকগো আলোচনা করতৌ, আমার সমাজর বর্তমান অংতালাকতা। এ টপিকগো খানি মি মাততৌ। আমার সমাজর বর্তমান অংতালাকতা আসলে লেভেল আহাত যারগা। হাদিত বিষ্ণুপুরিয়া বুলিয়া একটাই সমাজে উচ্ছৃঙ্খল অবস্থা করলা, আসলে দুঃখজনক। এহানরে মানে আমার সমাজে এসারে যে গজিয়া উঠিল যে বিকৃত মনোভাব আহান, জাতর নাং বা ঠারনো ঠার বিকৃত করানির কাজে নাবে নাবে সূত্র তথ্য ইলইয়া যে এসারে কতগই যে বিকৃত মনোভাবের পরিচয় দিলা, এহানরে অতি সত্বর দমন করানি লাগতই এই এরে বিষয়হানরে। এ বিষয়হানে আমার সমাজে অনেক ব্যাঘাত সৃষ্টি করের, আমার মুঙেদে আগুয়ানির যে স্টেপ অহানরে কল্লা মাতের, যেহেতু মোর ঘরর ভিতরে দ্বন্দ্ব থাইলে, হিন থাইলে, মি মুঙেদে আগাই নাও পারতৌ। আমারতাই এই যে দ্বন্দ্বহান হুদাহাত, মানে এহান আসলে দুঃখজনক। মি হেতুরি এহান কাটিয়া উঠানির কাজে ভারতর ডাঙরিয়া গিরিগিথানি আপনা হাবিরে আমি হেইচা করুরি। এহান অতি সত্বর হয়তো খানিও দমনিলা, পুল্লাপ করে দমন করিয়া, মোর আমার জাতর ফিরালহান মঞ্চ আগত উবাইয়া আমি কাকরানির কাজে, যেহেতু ভারতরও দেখিয়া আমিও বাসিতা, ভারত ডাঙর লইয়া আগো, হ্যাঁ, নিয়াম পারা মানু আছি, বাংলাদেশেতে আমি কমি আছি। হানতে আপনার আসির ও জায়গা হত যদি আপনার সমাজর ভিতরে এসে দ্বন্দ্ব থার, আমি আসলে বাংলাদেশে থাকি দুঃখ পারাং। আমি এহেতু আপনার আসির লগে আছি, আপনার আসি এই যে জাতর ভিতরে যে বিষ্ণুপুরিয়ার যে বিকৃত মানসিকতাহান তৈরি হইছে, এহানরে দমন করি আপনার আসি সমাজ সুপ্রতিষ্ঠিত করানি, আপনার আসির লগে আমি আছি, মি আজিকার দিনে দিন হেইচা কাতকরুরি, এহান অতি সত্বর এহান ঠিক করানি লাগতই, দমন করানি লাগতই। সমাজমুখী কাম করানি লাগতই, ইগোসেন্ট্রিকিজম, এই যে ব্যক্তি স্বার্থ বা ব্যক্তিকেন্দ্রিক যে জীবন আহাত্ত নুকুলিয়া আমার তা সমাজমুখী অনা লাগতই। কারণ সমাজর কাম করানি হেনৌ ডাঙর কাম আহান। তে আমার সমাজর আমি যেটা গবেষণা বা যেটা একটু জ্ঞানী গুণী চিন্তা করো না, আমার সমাজর কত পার্সেন্ট মানুহে সমাজ নিয়ে চিন্তা করতে পারে? আসলে এহেনও হাদি হাদি দুঃখ লাগে। চাকরি করলে বা বাড়াতে গেলে গা সমাজ পাহরে বেলতারা। তো আমার সমাজ নিয়ে চিন্তা করানি, কাম করানি এহানও সৌভাগ্যর বিষয়, এহান কই কই করে পারতারা। এই সমাজ, এই জায়গা, সেক্টর কিন্তু সমাজমুখী অনার কাজে মি গিরিগিথানি হাবিরে হেইচা কাতকরুরি। যেহেতু আমি উজ্জ্বল সংস্কৃতি আহান ধারণ কররাং জাতিহান, আমার তা নিজস্ব ঠার, নিজস্ব সাহিত্য, সংস্কৃতি আছে। আমি কি দিয়া নিমদিতাঙাইতা, কি দিয়া আমি ননসাইতাঙাইতা, কি দিয়া আমি পিছিয়ে থাইতাঙাইতা? আমি তে আগুইয়া আরাকৌ সমাজহান চাংখল করিয়া পৃথিবীর বুকে নিজরে তুলিয়া ধরতাঙাই জাতহান। আরাকৌ খুদ্দা পজিটিভ আলোচনা করলে না অইতই, একটু সমালোচনাও দরকার আছে। আজি 1930 সালে হঙিছে সংগঠন মহাসভা। এহান আজি কোন পর্যায়ে আহানির কথা? ও পর্যায়ে আহিছে কিনা, এহানও আমার তা চিন্তা করানি থক। তাঙি মহেন্দ্র সিংহের আমলে তৌরি বিভিন্ন মানুয়ে লিডিং দিয়ে গেছিগা। আমি এই এত বছর 1930 তৌরি এপা পেয়া এই দীর্ঘ সময়ে যে পর্যায়ে আহানির কথা, ও পর্যায়ে আহাই পারিছি কিনা, এহানও আমার তা খালকরানি থক, এহানও আমি বিচার বিশ্লেষণ করানি থক, আরাকৌ সাংগঠনিক যে ভিত্তিহান আমার তা মজবুত করানি থক, ব্যক্তি স্বার্থ বেলিয়া, ব্যক্তি দ্বন্দ্ব বেলিয়া আমি আগই আগর পাংলাকে, যেহেতু সমাজহান আকখান, আমার ঠারহান আকখান, আমার সংস্কৃতিহান আকখান, আমার চেতনাহান আকখান, অতএব আমি হাবিয়ে তিলুইয়া একই ফুরা আমি, লক্ষ্যহান আকখান, একই লক্ষ্যে আমি আগই আগই বিরোধিতা না করিয়া আমি এরে সাংগঠনিক যে ভিত্তিহান চাংখল করানির কাজে আমার তা কাম করে জানা লাগতই। কারণ আপনা আসি হাবি হারপাসো, সংগঠন ছাড়া সমাজ এমনকি রাষ্ট্র পর্যন্ত না টিকের। রাষ্ট্র তো সংগঠন আগে চালিতারাতা, কংগ্রেস, বিজেপি, এত সংগঠন, ডাঙর ডাঙর সংগঠন আগে। তা আমার সমাজে সাংগঠনিক ভিত্তিহান যদি চাংখল করে নোয়ারো না, এহান আমারে হিন দিতই, এহেত্ত নুকুলিয়া আমি এই যে হুরকা হুরকা যে চিন্তা ভাবনা আছে, তত নুকুলিয়া ডাঙর চিন্তা করিয়া আমি আমার সাংগঠনিক ভিত্তিহান আরাকৌ মজবুত করি। আবার আমি হেত কথা চুটিয়া মাতুয়ান, মহাবিশ্ব অনু কিন্তু সাংগঠনিকভাবে কিন্তু পরিচালিত অরহান। গ্রহ, নক্ষত্র তাও তার নিজ নিজ প্রেক্ষাপটে তাঙর তো সাংগঠনিকভাবে তাঙিও কিন্তু চলতারাহান। অন্য মহাবিশ্বহান ভারসাম্যহান রক্ষা করিয়া চলেরতা। তো ভারসাম্যহান সমাজে রাষ্ট্রে রক্ষা করতে তার সাংগঠনিক ভিত্তিহান বপিয়া জরুরি। সাংগঠনিক ভিত্তিহান দুর্বল হইলে সমাজহান বা জাতিহান পথ মাং করতে পারে। দুর্দিনে, জাতর দুর্দিনে হালহান ধরতারাতা এই সংগঠন এতাই। জাতরে রক্ষা করতারাতা এই সংগঠন ওতাই। অতএব আমার তা জাতর কাজে, সমাজহান চাংখল করানির কাজে আমার তা সাংগঠনিক ভিত্তি স্ট্রং করানি দরকার। তো আমার সাহিত্যতে আর আগেও আলোচনা করিয়া গেলাগা, আমার অনেকগই, সাহিত্য নিয়ে আলোচনা আমি নাও করুরি। সাহিত্য নিয়া নিয়ামপারা কাজ অর, আরাকৌ সাহিত্যর সেক্টরে গদেও আরাকৌ শিক্ষিত শৌ আহানি লাগতই। সাহিত্য নিয়ে চর্চা করতারা মানু বপিয়া কমিসি, এহানও বাস্তব বিষয়হান। এগোদে আরাকৌ উঠিয়া আইতারা শৌ এগোদে আহানি লাগতই, সাহিত্য চর্চা করানি লাগতই। মি এই জাগাহাত মি আজি কথাহান মাতানি চাউরিহান। সাহিত্যিক কিংবা গবেষক কিংবা যে কোনো মানুষ, বিদ্যাতে, বুদ্ধিতে বা জ্ঞানে চাংখল অনা লাগতই। আর নাইলেতে সমাজর নেতৃত্ব দেনা, সাহিত্য চর্চা করানি বা গবেষণা করানি খানি হিন অইতই। জাতর লেরিক পাকরানির লগে লগে আমি বিদেশর ডাঙর ডাঙর মনীষী গবেষকর লেরিক পাকরানি থক, হুদ্দা জাতর লেরিক কিয়া পাকরতাঙাইতা? আমার ভারতর লেরিক, আমার ইউরোপ আমেরিকার লেরিক, আমার বিজ্ঞানর লেরিক, সমাজতত্ত্বর লেরিক, ভাষাতত্ত্বর লেরিক, নৃতত্ত্বর লেরিক, কত হবা হবা লেরিক আছেতা। মি দুহানর নাং মাতে দিং মি। আসলে মোর জীবনের মোড়গো পাল্টা দিলগো, মি যদি মাতুরি, মোর সেরা লেরিকহান, Plato Republic. Plato Republic মোর জীবনের মোড়গো পাল্টা দিল পারা। তো প্লেটো রিপাবলিকের মতো লেরিক, অ্যারিস্টটলের the politics, তারপর স্টেটম্যান, এঙ্গেলসর অ্যান্টি ডুরিং, মার্কসর লেরিক, লুইস হেনরি মর্গানর লেরিক, প্রিমিটিভ সোসাইটি, তারপরে কুলির লেরিক, তারপরে টম বটমোরর লেরিক, এতা সমাজতত্ত্বর লেরিক, স্টিফেন হকিংসর লেরিক, বিজ্ঞানর লেরিক, এরপরে ম্যাকলেনানর লেরিক, ই.বি. টেইলরর লেরিক, ডারউইন, লেনিন, এই যে ডাঙর ডাঙর বার্ট্রান্ড রাসেল, রিজলি, লুবাক, এসারে আমার ভারতে যদি তানকা কোসাম্বী, আর.এন. শর্মা, অতুল সুর, সুনীতি কুমার চট্টোপাধ্যায়র লেরিক, এসাদে আরাকৌ, রমিলা থাপারের লেরিক। আমিতে আমার জাতর ইতিহাস হারপানির লগে লগে আমার দেশ, আমার ভারতবর্ষর ইতিহাস, আমার এশিয়ার ইতিহাস, আমার ইউরোপ, আমেরিকার ইতিহাস, আমার পৃথিবীর ইতিহাস হাবি হারপানির দরকার আছে। হাবি জ্ঞান ওতা থাইলে ওতা সাহিত্যেদেও পাংলাকিতই, ওতা আমার গবেষণাদেও পাংলাকিতই, ওতা জাতি আহানরে মুঙেদে আগুইতেও ওতাই পাংলাক করতইতা। এসারে বহির্জগতের নানান ধরনের জ্ঞান আমারতা আহরণ করানি দরকার আছে বুলে আমি মনে করি গিরিগিথানি। এরপর আমার ধর্মর যে লেরিক, বেদ, মহাভারত, রামায়ণ, মনুসংহিতা, বিভিন্ন পুরাণ আছে, উপনিষদ আছে, ওতাও পাকরানি দরকার আছে। আর আর ধর্মর লেরিকও পাকরানি দরকার আছে। কুরআন, বাইবেল, ত্রিপিটক, এর লেরিক ওতাও আমি যদি পাকরে পারাং, হাবি হবা হবা লেরিক ওতা, নিয়াম পারা জ্ঞান পানার কথা, যে জ্ঞান ওতা আমার সমাজে আমি কামে লাগা পারোরাং। হানতে এ জাগায় তো আমি কি দিয়া থেইয়া থারাংতা? মি আমার সমাজর মানুরে বা যে শৌ উঠে আইতারা, শিক্ষিত শৌ তানুরে মি রিকোয়েস্ট করুরি, এরে লেরিক পাকরানি জাগা এহানদে আহানির কাজে। এহাত মি হেইচা আহান করতুহান, লেরিক পাকরানির যে কালচার এহান তৈরি করতে, হংকরতে আমারতা কিছু স্টেপ নেনা লাগতই, বাংলাদেশেও, ভারতেও। আমারতা লয়া আকিগত, লাইব্রেরি আকিগো যদি হংকরে পারোরাং, আমি লাইব্রেরি আকি যদি হংকরে দে পারোরাং, শৌর কাজে, আমার শৌ সুমারার কাজে, ডাঙর পাঠ্য বইত্ত করিয়া, আউটবুক, এই যে সমাজতত্ত্ব লেরিক, ভাষাতত্ত্ব লেরিক, নৃতত্ত্ব লেরিক, বিজ্ঞানর লেরিক, আমি থতে পারোরাং, বিভিন্ন জার্নাল থতে পারোরাং। মানে, কাদাত, তাহলে তো পানা লাগতো না লেরিক হানতে। শৌ, এপাগার শৌ আসলে লেরিক চানাও মহিন তারা। হানতে এই পর্যায়ে লেরিক বিসারা বিসারা লইতেই কুঙ্গ। অর্ডার করিয়া বিদেশেত্ত লেরিক আনুয়া, আনুয়া। আসলে খুব হিন। গিরিগিথানি, মোর কথা চুটিহান মাতানি চাউরিহান। হুদ্দা লেরিকর জগতে হতেই মোরতা 20 বছর কাটিয়া গেল, কিন্তু এপাগাও লেরিকর অনেক নাং, এপাগাও লেরিকর নাং হারপানি মোরতা বাকি আছে, 20 বছর। লেরিকর জগৎ আরাক অন্ধকার জগৎ আগো। এগত হমিলেগা জ্ঞানর সীমা নেই। নিজর জ্ঞানের সাথে লেরিকর জ্ঞান, গুরুবিদ্যা, আমার আপা বাবার জ্ঞান হাবিতা তিল করিয়া ও জ্ঞানহান সমাজে দিয়া পারলে সমাজর কাজে বপিয়া হবা অইতই। হানতে লাইব্রেরি আকগো যদি আমি হংকরে পাররাং, আমি বাংলাদেশে নানান লয়াত, বারো ভারতর আসাম, ত্রিপুরার নানান লয়াত আমি যদি লাইব্রেরি আকগো শৌরে যদি থুয়াদে পাররাং, এহান ডাঙর কাম আহান দিয়ান আমার সাহিত্য ঐতিহ্য ঙালকরানি বা পালকরানির কাজে এহান ডাঙর কাম আহান দিয়ান। আমি এরে সেক্টর এগদে চিন্তা করানির কাজে মি গিরিগিথানি হাবিরে মি হেইচা কাতকরুরি, এই লাইব্রেরি করানি কিসারে। ইউরোপ আমেরিকার মানু আপনারা হারপা থাইবাং যে ইউরোপ আমেরিকাত গলিতে গলিতে লাইব্রেরি। অহান তাঙর এই সভ্যতার এই পেছনে, তাঙর এই উন্নয়নের পিছে এহান ডাঙর ফ্যাক্টর আহান, এহান ডাঙর করিয়া কাম করেছে এহান। লাইব্রেরি এর এক বিষয়হান্ন কিসাদে করানি, এহান্ন গিরিগিথানি আপনারা খালকরিবাং, মি হেইচা করুরি। বারো আমার সমাজর যে রাজনীতির জাগাগদে, মি দুই মাত্তু, মোরতা প্রায় লমনির পথে কথা। আমার রাজনীতির জাগাগদে মাত্তুহান, আমার মানু রাজনীতিতে যানা লাগতই। অনেকগো বক্তারও কথা এহান উঠিয়া আহিল। রাজনীতিতে না গেলেগাতে আসলে সমাজহান সরকারের সাথে লিয়াজত থনা বা সরকার, বা সমাজহান লিড করানি খানি হিন অইতই। আমারতা প্রতিনিধিত্ব করানি লাগতই। মেম্বার হোক, চেয়ারম্যান হোক, মেয়র হোক বা রাজ্যসভাত হোক, কেন্দ্রীয় সভাত হোক, আমারতা প্রতিনিধিত্ব করানি লাগতই। এতা দা ভোট নাইতো, দা জনসংখ্যা চিন্তা করা নাইতো, এতা টেকনিক লাগতই না। টেকনিক অবলম্বন করলে আমি রাজনীতির ফুরামগো শক্ত অবস্থানে গিয়া পারাঙ্গা। ও টেকনিকন আমার এত হবা বা বুদ্ধি আছে, জ্ঞান আছে, আমি কিদে জ্ঞান করতাম? আমারতা রাজনীতি জানা দরকার আছে। বারো হেড আরেক সমস্যাহান দেখুরিহান, বিশেষ করে ভারতে, যে আমার মানু এই আসাম ত্রিপুরার মানু বাইরে গিয়া লেরিক তামকরলা কৌরি, বা থাইলা চাকরি করলা কৌরি, তানু ত্রিপুরা আসামর গাঙ্গরর বি বাড়ি অনেকগই ভিটাও বেচিয়া তাঙি বেঙ্গালুর, মধ্যপ্রদেশ বা পুনে, দিল্লি, বোম্বের দিকে তাঙি ফ্ল্যাট লইতারা, তাঙি স্থায়ী ঘর হংকরতারা ক্যালকাটার দিকে। এহান আসলে মি মাতুরিহানে এহান একটু চিন্তা করার দরকার আছে। মি মোর বি বাড়ি না বেচিয়া, মোর স্থায়ী ঘরগো থাইতই আসাম বা ত্রিপুরাত, মোর এই যে স্টেট দুহান নাই। আর তাতে হাবি স্টেটেতে আমার মানু তো নিয়াম পারানি নাই। এই স্টেট দুহানিত আমার মানু যদি বেলিয়া অন্য স্টেট যদি যানা করোরাং, তাইলে তে মোরে রাজনীতি কুঙ্গই করতই, সমাজর হালহান ধরতই কুঙ্গো, মোর মানু কিসাদে হেড ফাইট করতাই, সমস্যা, অনেক সমস্যা নুকুলিয়া আহের দিন দিন, এতা কিসাদে মোকাবেলা করতাই। হানতে আমি চাকরি করতে পারে, আমি পুনেত বা দিল্লিত বা বোম্বে, ক্যালকাটাত। মি চাকরি করে আলুয়া আইতো মোর স্টেটে, মোর লামে চাকরি করতে পারে। অতএব গিরিগিথানি আমি আসাম বারো ত্রিপুরার মানু আগরতলাত বা গুয়াহাটিত ঘর করিক সমস্যা নেই, কিন্তু মোর স্টেটের ভিতরে আমি স্থায়ী ঘর গ্রহণ করিম। মি বি না বেচে দিবাং গিরিগিথানি, অনেকগো এই ব্যাপারে কথা অতাল্লা। ভূমিহান মাংকরলেতে, মোর জাগাহান মাংকরলেতে মি আর না উপিতো। জাগাহার কাজে পৃথিবীর যত আন্দোলন, যত যুদ্ধ এই মাটির কাজে। তে মাটিহান কিয়া মাংকরতাম এতা? অতএব আমি মাটিহান না মাংকরিয়া আমার স্থায়ী ঘর দুই স্টেটে থইয়া আমি চাকরি করিকা পারাদে। গিরিগিথানি মি এহান এই পর্যায়ে হেইচাং করুরি, এহান একটু খালকরানির কাজে। বারো হুদ্দা এই হুদ্দা সংস্কৃতি বা সাহিত্য হুদ্দা নাবে, রাজনীতি চিন্তা করা লাগতই, লগে চিন্তা করা লাগতই আমার অর্থনীতি। আমার অর্থনীতির কাজে বড় সেক্টর আগো আছেগো আমার বিষ্ণুপ্রিয়া মণিপুরীর কাজে, তাঁত সেক্টর এগো। আমার এত ঐতিহ্যবাহী তাঁত, এই তাঁত সেক্টরগনো আমি বিজনেসের দিকেও আগুয়া পারোরাং। আমার এত চাহিদা বাংলাদেশে, ভারতে বা অন্যান্য আর আর জাতিরাঙও আমার ফুতির এত চাহিদা। আমি আসাম, ত্রিপুরাত হ্যান্ডলুম কারখানা বা ফ্যাক্টরি কিও করে পারোরাং, লেটেস্ট টেকনোলজিনো। আমি ট্রেনার, আমি মণিপুরত্ত লিয়াজো করিয়াও আনিয়া আমি ট্রেনিং দেউয়া আমার মানুরে রিয়েল তাঁতি উতারে বা যে নুয়া নুয়া মানু আমি তাঁত শিল্পে বরাতে পাররাং। এতে কর্মসংস্থান সৃষ্টি অইতই, আমার ঐতিহ্যহান ঙালইতই। এ সেক্টরগো একটু চিন্তা করবাং কিনা গিরিগিথানি। বাংলাদেশেও আমি এসারে করে নুয়ারেছি। তাঁতর ডাঙর প্রতিষ্ঠান হংকরিয়া আমি তাঁতর সেক্টরগদে আমি বিজনেসর চিন্তা করে পাররাং কিনা। বারো যেতা বেকার যুবক আছি, তাঙি অযথা ভুল চিন্তা না বেচিন্তা করিয়া, সময় নষ্ট না করিয়া, তাঙি হুরকা হুরকা, যেমন চীন বা মালয়েশিয়া, এসারে হুরকা হুরকা ব্যবসা করিয়া তাঙি আগুয়াইতা। ক্ষুদ্র কুটির শিল্প। আমার মানু এসারে ঘরে ঘরে তাঁতর ব্যবসা বা খামারর ব্যবসা করে পারতারা, হুরকা হুরকা খামার, বেকার শৌ, বেকার যুবক স্বাবলম্বী অনার এহান সেক্টর আহান। আর তাঁতর সেক্টর জেলা শৌর কাজে স্বাবলম্বী অনার সেক্টর আহান। ঘরে হুদ্দা ভাত হিজিলে বা ঘরর কাম না করিয়া বা হুদ্দা চাকরি করতাই, চাকরি করতাই। এই যে অবসর সময়হান জেলায় যদি ফুতি বুলানিত যদি সময়হান দিতারা, তাইলে অর্থনীতি বা সংস্কৃতি দুহানি রক্ষা অইতই। তো গিরিগিথানি, অনেক কথা আসলে মাতে বেললু, হয়তো আরাকউ কথা থাইল, তো সময়হানতে প্রায় অনেক সময় ইয়া বলগা। হুদ্দা এতা ছাড়াও আরাকউ সেক্টর আগ আছে, স্পোর্টস, খেলাধুলা। খেলাধুলাদু গিরিগিথানি আমি জানা পাররাং। আমার খেলাধুলাতে আমার একটু জানাহান স্লো অইছে বা খানি এগোতে খানি চিন্তা নাও কররাং আমি। বাংলাদেশ না কররাং, ভারতও না কররাং। ক্রিকেট এত হবা ফিল্ড আগো ভারতে, বা ফুটবলও হবা ইয়া আহের, কাবাডিও হবা ইয়া আহের, আরাকউ কত ইভেন্ট আছে তো। ও ইভেন্ট অতাত আমার জেলাও বা মুনিয়েও দিয়োতাও আমি জানা পাররাং। স্পোর্টসর দিকেও আমার অভিভাবক অতাই যদি শৌতারে একটু নিতারাগা, হুদ্দা নাচা এলাদে না নিয়া যে যে শৌ স্পোর্টসে হবা, বা এই টাইকোয়ান্ডো, আরাকউ আর্চারি, এই যে স্পোর্টসর দিকেও যদি আমি একটু মিল্লেং দেরাং, তাইলে আরাকউ সমাজর কাজে এহান বপি হারৌপার বিষয়হান। মোর মানু আগো যদি জাতীয় দলে খেলার, ক্রিকেট বা ফুটবল বা কাবাডি, যেহানো, বা হকি, মোর জাতহান কতি ডাঙর অইতইতা। মানে এহান আসলে আমারতা এহান খানি চিন্তা করানি থক, স্পোর্টসর দিকেও কিসারে শৌতা নেনা, অভিভাবকে বা বাপক মালক যদি না নিয়া নুয়াররাং, শৌগই কিন্তু ফটকো তা চুজ করে নুয়ারতই তার সেক্টর, তা কিহান করতই, আমি অভিভাবকে, সচেতন অভিভাবকে তারে আমি সেট করে দিই। তা পড়াশোনার পাশাপাশি স্পোর্টসও জানা করে। বাংলাদেশেও বা ভারতেও অভিভাবকরে মি মাততৌ, মি রিকোয়েস্ট করতৌ, এহান একটু চিন্তা করানির কাজে। প্রায় মোরতা যেতা মাতানির আসলে কথা, অনেকটা মাতে বেললু। ও আরাক এপাগা মি যেতা তা বেলিয়া আহিলু, দুহান আহান কথা, তো মি একটু ধরা মি ওতাপতা তো নিংসিং অউরি কিহান বেলিয়া আহিলু হান। মি তো এসারে কথা আহান বেলিয়া আহিলু যে সাহিত্যর ক্ষেত্রে যে আমি আমার ঠারে আমি অনুবাদ সাহিত্যহান, অনুবাদর যে দিক এহান খানি পাঙ্কাল চলিছে। আমি আমার ঠারে বেদ, পুরাণ বা মনুসংহিতার মতো গ্রন্থ, গীতার মতো গ্রন্থ, মহাভারত, আরাকউ উপনিষদ, ডাঙর ডাঙর গ্রন্থ এতা আমি অনুবাদ করে পাররাং, নিজর ঠারে রূপান্তর করে পাররাং, এহান সাহিত্যর কাজে ডাঙর কাম আহান অইতইহান। আরাক কাম আহান অইতইহান, পৃথিবীর হবা হবা লেরিক, প্লেটো রিপাবলিকর মতো লেরিক, এরিস্টটলের পলিটিক্সর মতো, লুইস হেনরি মর্গানর প্রিমিটিভ সোসাইটির মতো লেরিক, man makes himself, Gordon চাইল্ডর, বার্ট্রান্ড রাসেলের লেরিক, কার্ল মার্কসর লেরিক, এসারে হবা হবা লেরিক অতা, মনীষীর লেরিক অতা আমি আমার ঠারে যদি আমি অনুবাদ করে পাররাং, এহান আমার ঠারর সাহিত্য চাংখল অনার কাজে ডাঙর স্টেপ আহান, যেহানদে খানি মি কম দেখুরি। হয়তো অজা, চন্দ্র অজাই দুহান আহান করিছে, আরতাও দুগো আগো হয়তো দুহান আহান করিছে, কিন্তু এ সেক্টরত আরাকউ এরে আন্তর্জাতিক মানের যে ক্লাসিক বুক আছে, এতার আমি অনুবাদ করলে আমার সাহিত্য আরাকউ চাংখল অইতই। বিশেষ আমি কথাহান বেলিয়া আইসুহান। আরাক কথাহান যেহান বেল্লুহান আসলে, অনেকটা বেলিয়া আইলু, ঔতার তো দাদা আসলে মনে নাও থার। ও গিরীন্দ্র, আমার ব্রজমোহন কাকাই মাতেছিল, গিরীন্দ্র সিংহ। মুক্তিযুদ্ধে শহীদ গিরীন্দ্র সিংহর অবদান বপিয়া আছে। শেখ মুজিবর লগে তার সম্পর্ক আছিল বুলি আমি হুনরাং। আসলে গবেষণাতে না অইছে, হেন গবেষণা দরকার আছে। তার অবদান ভারত বাংলাদেশর যে কোনো মানু আয়া পারতারা, তানো গবেষণা করানির কাজে। আমারতা থক, আমারতা গিরীন্দ্র সিংহের যে অবদান বাংলাদেশর মুক্তিযুদ্ধে, এ বিষয়ে তানো আরাকউ আমার জীবনী, অনেকগর জীবনী আসলে আমি লেংকরে নুয়ারেছি, অনেকগর জীবনী লেংকরানির দরকার আছে আমার সাহিত্য চাংখলনার কাজে। তো শেষ পর্যায়ে গিরিগিথানি মি লমিতেগা, দুহানান কথা মাতিয়া লমকরতৌ। শেষে মি যেহান মাতানি চাউরিহান, মোর ব্যক্তিগত জীবন দর্শন বা এর পথ এগোনো খানি মাতানি চাইতৌ আধ্যাত্মিকতার যে পথ এগোনো। গিরিগিথানি মানু আগরতা বা সমাজর মানু আকতারতা আধ্যাত্মিকতা নলেজ হবো, ফিলোসফিক্যাল যে ব্রেইনও যদি না থার, তাইলে সমাজ পরিচালনা, সাহিত্য লেংকরানি, সমস্যা মোকাবেলা করানি বা জীবনে প্রত্যেক চলার ক্ষেত্রে খানি হীন আছে। তো আধ্যাত্মিক ভাব দর্শন আনতে গিয়া সাধনা দরকার আছে, বিভিন্ন লেরিক পাকরানি দরকার আছে, বিভিন্ন গুরুর দরকার আছে। তো হুদ্দা বা লেরিক পাকরলেও গুরুর সাহচর্য নিলেগাও হুদ্দা আধ্যাত্মিক জ্ঞান নাও আহের, সাথে নিজের যে সাধনাহান, পথহানতে মোরতে আটানি লাগতই। হয়তো পরামর্শ গুরুও দিতে পারে, জ্ঞান মি লেরিকত্ত পেতে পারে, কিন্তু মোর আধ্যাত্মিক নলেজ ওগো, জ্ঞানহান মোরতাই বা পথহানতে মোরতাই আটানি লাগতই। তো এরে নলেজ ওগো আমি হাবিয়ে আমারতা আধ্যাত্মিক জ্ঞানহান আমারতা চাংখল করানি দরকার আছে। আমারতা ব্রহ্মাণ্ডিক অনার দরকার আছে। মি মোর, আসলে মোর পরিচয় মি পিছর একবার, এহান কিন্তু মোর মূল পরিচয়হান নাবে। মোর মূল পরিচয়হান মি ব্রহ্মাণ্ড এর সদস্য আগো। এহান মোর মূল পরিচয়হান। অতএব ব্রহ্মাণ্ডিক অনার দরকার আছে, হিউজ, ভাস্ট চিন্তা করার দরকার আছে, মনহানর ডাঙর করার দরকার আছে। এটা দরকার আসলে, চিপসের সাথে কানেক্ট যখন ইতই ব্রহ্মাণ্ডের সাথে, এই চিপস এর কানেকশন এহান তৈরি করানির কাজে গুরু এবং হবা হবা লেরিক, হবা হবা চিন্তা সাধনা করার দরকার আছে। নাইলে এই কানেকশন নাইলে, নিজরে, নিজর চিত্তগরে, আত্মাগরে, ও জাগাহাত কাকরানি হীন। তো আমারতা ও জাগাহাত কাহানি দরকার আছে মনোগতভাবে। তাইলে আমার চিত্তগরে যদি আমি ও জাগাত কাকরে পাররাং, তাইলে জীবনের যে সাধারণ জীবনের যে বিষয় আদি আছে, এটা আমি বিচার বিশ্লেষণ করে পারতাম, কিহান হবা নেই, কিহান হবা নেই, হবা, কিহান লাভ, লুকসান, লোভ, লালসা, এই যে বিশাল যে এই বিষয়টা, নানান বিষয়টা আমি বিচার বিশ্লেষণ করিয়া সঠিক পথগদে আমি আটে পারতাঙাই, সত্য পথগদে আটে পারতাঙাই, ন্যায়র পথগদে আটে পারতাঙাই, আমি না ডরপিতাঙাই, সমাজর কাম করে পারতাঙাই। যদি ওই মনহান তৈরি করে পাররাং আমি, অতএব ওই মনহান তৈরি করানি আমার দরকার আছে, প্রকৃত মানু আগরতা প্রকৃত জ্ঞান আহান দরকার আছে। তো সুখ তে হাবিও চারাং নাই, সুখ পানার পরে মুক্তিহান কিসাদে আহিতই। এহানও আমার চিন্তা করার দরকার আছে। ও নিজর যে অন্তর্দৃষ্টি বা আত্মার যে আখিওগো খোলানি দরকার আছে, ও সাধনার মধ্য দিয়া। গিরিগিথানি আরতা কিতা মাততু, তো হাবিত্ত ডাঙর কামহান সমাজর কাম করে যানা, জাতর কাম করে যানা, এহান নিজর আত্মাগরতাও হবা ইতই, জাতর কাজেও মঙ্গল ইতই, হাবিয়ে সমাজর চিন্তা করি গিরিগিথানি, মোর জাতহান, মোর জাতহান, আমারতাই ঙাল করানি লাগতই। মানুয়ে নাও ঙাল করে দিতে গিরিগিথানি, আমার ঠার, আমার সাহিত্য, আমার সমাজ পুঞ্চি পালক, গিথানি হাবিরে বারো মি হমা কাতকরুরি। মোর বক্তব্যে অনেক ভুল ত্রুটি, অনেক নিয়ামপারা কথা আহিল, যদি ভুল ত্রুটি থায়া থার মোরে ক্ষমা করে দিবাং। আর আকো কথা অইতই, হয়তো বা এসারে লাইভ এতাত তুরি আমি, হবা চিন্তা আহান আহিল যে ভিডিও কনফারেন্সও আমি করে পারোরাং দুই দেশর মানুয়ে সাংগঠনিকভাবে, এসারে নুয়া পথ আগো শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘই দেখাইলা, নুয়া পথ আগো এই কোভিড-19র এই সময়হাত। গিথানি বারো শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘরে থাকাত, হাবিরে থাকাত, মোরে দীঘল বক্তব্য হুনানির কাজে গিথানি হাবি বুলিয়া থাইবাং, পুঞ্চি পালিয়া থাইবাং, মি বারো হমা কাতকরলু।